各位聽眾，我在歡迎到你收聽邊個福建嘅節目。這禮拜我們講一另外一個新嘅話題啊！這禮拜我話題我頭毛係水嘅，其實你即係往時你頭毛係你 feel 到成日頭毛就水啊 ，good hair day 是啊 ，feel 到其實話 good hair day。我咪希望，你會希望？我綠頭毛嘛，我地中海我綠頭毛嘛，我Mediterranean，所以你是希望你頭毛本是水啊？看者，來，阿龍，我直直看到你邊啊，隻 bag，我就想講是你嘅背殼。bag，哦，冇啦，我地位我冚喺 microphone， 都爆嘅，爆嘅 microphone condom，咁今次啊，所以我哋點講？今次啊，今次阿龍佢就俾你講靈媒特別貴嗱，你本啊，即係300即係乜靈媒物件咪講嘛，靈媒所在一方，靈媒一方嘅所在啊，然後個有哦，一大挖我暑假去嘅所在咯。哦，咪是應咯，你話其實都在去咯，不到。一直借回家嘅。個有人嘅，我唔是我哋都我貴嘅，我冇嘢㗎啦，拜拜，就行個咯。我不是就超寬嘅呢。我貴嘅，然後個有 clubhouse 入邊會講靈媒咁樣，clubhouse 入邊嘅是，比賽摩根丁。Hello，有人好。摩根丁有靈媒所在，靈媒係咪做呢？我講按照講靈媒呢，靈媒就是講人平常時講到一項。你冇咩想到去黑邊嘅位，就是佢靈媒。未必是唔捌聽過個。啊，我可以唔捌聽過個，我可以聽過。捌啦，聽過人家是有啊，是講冇得咩名呢？名呢咯。其實咧運轉唔知是係咪所在咯。啷有 visual aid 咯，有小影嘅地圖係咪有？我開 Google Map 就有當時我未曉時啊。Maps.google.com 應該我啲主隻。OK， 阿龍。哎呀，真係好。阿龍，喂，你講話，你感覺到你對你當今暑假，你是最最，你只看到只哇，應該好笑，你是最最來，我未打鼾呢，我就會聽起來哦，應該好笑的喎，咁啦吧打，你邊個巴拉巴達是無靈媒就變成只人制嘅咋？Ini kepala bata is awkward itu, isi di Perak. Tapi ni ho isi macam kau ya, isi Perak lah bino kepala batas. Sima. Acuy. Isi Perak sih. Isi di Wah Penang ni Perak lah mesti meh. Hoặc者kepala batas. Kepala batas. I老Penang. Kepala batas di Penang ya. Mystery guest. Penang ni seberang Perak. Halo Mystery guest 啊。冇，你答下 comment 你。你知是最好。冇我唔知。哦，古靈之來啦，美國。哦，sorry，古靈之來啦。咩事嚟咩？呢度係啲 London。哦，你又聽人講啊 ，London。美國啦，美國一句名啲同我講話嗰陣，我講自己我都冇講。哦，OK，anyway，Kepala Batas是邊樣嚟？哦，我講嘅是巴黎本達 ，sorry。哦，kepala 你個講嘅古靈之就是為什麼咩啊？我知啦，kepala batas，kepala batas，你條仔高嘅所在咯，就 kepala batas。條仔高係咩啊？邊啲係條仔高？阿龍講下你 swamp 嘅所在。你唔係去過靈媒？我唔是唔係去嘅，我做咩事我係去，我當然是嘅所在。我是2019年上。你講我係16月嘅時，所以未去到位嘛，因為我就未會話，我講未去 Jack 咋，你後嚟我而家2016年嘅4月，我而家去到 Jack 嘅咋，我去 Jack 嘅點時咧，我拄到後面咧，我哋 Jack 往唔使去 Austria 時候，上時啲 Vienna 會用日本，係咯，人嘅 servant 啊，做工嘅你啊，佢哋生菜嘅人啊，唔是 local 嘅人嚟㗎，所以我都冇樣時係咪人咯。一直講是 Georgia 嘅人，係啦，佢陣時嗰時運咗唔制，你所在叫做 Georgia 喺度，運咗唔制度，係啦，後嚟我都嚟撈個 start 去 Google，我咧看到，嗰陣時快水咗滯啦，所以心裡面就想就講，我特別有自己特別去咯。哦，嗱2019年後，我永遠有一道去掉咯，我去掉是安怎就，迄一年拄到是當人正，幫先正，個月幫10日咗，連續10日咗。
冇交接連續交接嗰陣，所以連續交接嘛，所以基本上我睇到我隨住所在去佚佗啦時候，我留啲個咧真啊，啊咧對邊咧我個抓咗我個冇上未去，所以我就去吹飛機單咯。แล้วว่าปัง destination ว่าสูที่ Georgia 嘅首都啦ยัง嘅 capital city 是 Tbilisi แล้วว่าปังแล้วกูเอาแล้วขออี sky scanner 出嚟กี่擺เพราะว่ากันแล้วไปอันจะ講 transit 嘅所在啊起點聲ไป transit 三個所在係啦對一點聲咧係ไป transit 兩個所在嗰陣我個起到 Tbilisi 嗰陣就特登記住 Tbilisi 就所以變咗我度伊互我擺出來點聲，伊互我擺出來所在啊。隔了是我完全唔捌去過，完全唔捌聽過 ，except Moscow 之類那種，我完全唔捌聽過所在㗎啦。哦，所以同佢蘇聯過啊。對，我被接去 Russia 咯，去過蘇聯咯，接去 Russia。我唔係啊，我背過蘇聯攞到。啊，我你背過啊？新加坡 Airlines 時我背咩蘇聯攞到啊？特別我唔知啦，你接去是唔是被 visa？免，我 transit 嘅嘛。我是講，我唔是講長時，我是講你被去圖嘅話，你袂使。哦，而家有運少嘅嘛？啊，依樣嘅是運少嘅 US，運少嘅中國本咩啊？就同依家韓國本啊。所以我係當時我去了嗬，我去過人哋實際嗰時，我頭一到一個人養到一個菜包嘅就，我冇 check in 冇幫我養到一個菜包，係咯，有一個 tripod，係咯，炸死又生就，because 零真零嘛，所以我心裏面實在講冇咩留怪，所以應該是。even 冇寫我本未飛到2里咁久嘅，而家是廿零嘛，所以我就幾日養到幾日嚟山，幾日嚟山，我去頭一個所在，第二個所在，我真歡喜就是迄個所在嘅了是冇 tourist 嘅所，我是 only East Asian face 啲邊個，完全冇 tourist 嘅所在嚟。แล้ว我去到Tbilisi 嗰後咧嗬 ，from that day 啊，我去到 Tbilisi 去到 Georgia 咧嗰後，我 feel 到我有影是真正暑假嘅所在啦。我特到有機會，我俾你佚佗嘅話咧，我特俾佢特直轉嚟做咗幾拿刀，แล้วbut 第二年好衰唔衰都到 Covid 咗咯，所以 Covid 呢3年幾都冇得去食行到隻嘛，接落嚟做緊個無影咧，我是都到今年，剛好我佢就都到佢就有一個機會，佢就飛去 Georgia 咯。哦，呢是就爽嘅所在咧，代表我嚟講，我常常同人講我個 Georgia，我去 Georgia 嚇。我係 friend 隔了梅話是唔是亞特蘭大嚟咗？跳，特別有內裏所就是完全冇關係。咁我看伊 location 就咱看正是 Georgia 是到底 Middle East、North of Middle East。North of Middle East，特別又唔是 Middle East 嚟，伊唔是 Middle East 嚟，所以伊本是 next to East Europe 嘛，伊唔是 Europe 嚟，然後伊 next to Central Asia，伊唔是 Asia 嚟。你是一半係德基呢？嗱。德基是一半 Asia 一半。德基 position 家己是咩咗？樣是 half of Europe 加 half of Asia 咗。特別 Georgia 被 position 家己做是 Asia 咗。你講伊話 Asia 唔是，伊話 Europe 一般唔是本咗。所以以前就強講 position 家己，所以人講樣是 Caucasus 三個國家，Three Kingdoms in Caucasus 三個咯 ，Georgia、Armenia 加 Azerbaijan，即三個所在是 Caucasus 是一個山嚟嘅。真正大幾片嘅山叫做 Caucasus， 係啦 ，Caucasian 就是呢邊嚟咯。所以我有時嚟 local 嘅 friend 嘛 ，Georgia， 伊講話旺啦 ，Georgia、Armenia 加 Azerbaijan 對，樣三咧。特別咧嗬，有一個真好笑就是 Armenia 加 Azerbaijan 是拍戰嘅咯。哦，冇好。樣運少嘅，樣 until now still 是運少嘅咋。真係是講有影人只要去佚佗嘅話咧，我是 recommend 即係上咗嚟，特別去嘅話咧，Georgia 特別排啲中。Because look from Armenia 是別去 Azerbaijan，from Azerbaijan 搬別去 Armenia，because 這樣拍戰。哦，I see。樣是運少嚟。OK，你按照風險咪去吹掉，安尼就所在風險去吹掉 Azerbaijan，吹掉 Georgia。冇，我吹掉 Georgia 是 because 我去日本嘛，我去 Vienna 就吹到先。做工啦，我唔係講我 Are you German？ 我 Are you Austrian？ 如果又唔是 Austrian， 講 because you speak German。係你講我 Yeah I speak German because we have to learn。你講 Where are you from？ I'm from Georgia。Where is Georgia？ 喺陣時我唔知。你講 No，not the state in the US。Georgia is a country。你講我講伊人嘅面真係人面。我都是安慰上是只人道。對，真係人道嘅。伊人又唔是講真人道，特別有時一種棍大。係咯，有淡薄超一種
你講伊是 Middle East，不唔是 Middle East。你講伊是真正真正馬祖嘅帶，不唔是講真正馬祖嘅帶，就伊是快好看嘅一個面嚟嘅。樣係種嘅人是，樣是真正是白人嚟，就樣是真正是 Caucasian 嚟 ，white people 嚟。特別有特別超嘅。你講樣成 Russian 人不唔是，樣不唔是 Russian 嘅比賽嘅，因為我家己嘅 pattern 嘅 Georgian，嗰邊真到嘅這裡。你是個韓國人道是是 Georgian 人道 ？Of course 啦，韓國是 Why Forever Love。Uncle and 道。啊？韓國嘅人道 Forever。Uncle and 道。哦。tapi Georgia，你問佢哋講答案啦。Georgia 我屬嘅要就係所在，because 伊是所在嘅水，但係食唔食我好食。Georgia， 對對錯。我記得邊度你睇呢邊咧，佢哋呈藍色衫係答案，喺呢邊是貴嘅老本有嘅，你講喺邊貴嘅老本是喺呢邊咧，那是真名理嘅所在嚟。Georgia， 特別樣是全世界第二嚟 Christian 嘅國家嚟咋 ，Christian country， 全世界第二嚟，後一個是 Armenia。Armenia 就是人 Armenian Street Armenia 啦。Exactly。對，就是我去到嗰邊啊，我是 promote 檳城嘅咋，我直頭介紹一下講，Do you know in my hometown there is a street called Armenian Street？ 佢講 Really? Why？ 你冇嚟講 E&O 頭嘅？我同你講，我係看 E&O 嗰書，後來講我 ，Yeah, that's a very common surname。Sakis， 佢嘅老母奴 ，That's a very common surname。但係我覺得都係一記嘛，但係你係一記係 cross 嘛，係because 係 Christian 嘅國家嚟。呢是 orthodox 啊，呢度。Orthodox 掉，依個 Armenia 是 orthodox。Actually 我未有半嘅咋，我冇咩有半，係咪是 orthodox 上面？你咪嗱叫即講下，幫人哋講下。我咁啲人嘅有 orthodox 是 split off from Catholic 啊嘛，伊是 Catholicism 嘛，你 Protestant later focus split off from Catholic。所以 Protestant 是個善嘅咯，就想叫做善教咯，就愛講善，我就冇講善㗎，咗啦。relatively 聖有 orthodox 啦，夠有 Christian， 夠有 Catholic。冇 Catholic 是合股，嗰啲 church 嗰啲合股是一個教會，所以 Roman Catholic 成嘅啦，Catholic 成嘅啦。啊，有嘅是隔嚟 Eastern Orthodox， so it's split off。Because 伊朗有 disagreement about certain things。但係我唔知樣按照我冇未有，我每位 local 嘅 friend， 我唔會講當時係咪 Christian， 你講 we are Orthodox， 你講 what's the difference？ 依個基本唔有講滿，依個依唔是依冇 religious 嘅，所以你說依有 religion， 而就係講樣應該做咪就做嘅了啦，特別有蝦米 differences，依講唔出嚟滿。未曉啦，because 伊朗for example， 個電視報道有看到呢，伊朗有一個veil，是一個布啊，that。伊朗carry between the altar and the 伊朗嘅係個 cross 入嚟嘅耶穌啊，唔知啊 Catholic 嘅仔啩，唔是伊朗嘅 cross 入嚟啊。有嘅是 but Orthodox 係伊朗有一個布 over the cross， so that was one of the things that separate church。我就係蹦就一步就大丁。喺冇咗多叻嘅，多叻嘅。伊 disagreement， 咁講講就係死嚟喺度。yang baru yang le religion yang le ong yang religion yang ong baru ke sini baru ke sini。成個yang係 pop 啦，係成個yang係 pop 啦，英國字baru ke sini。哇，貴嘅落加了人，我看到真係新聞，baru ke sini。係咯，伊呢行是伊唔是一個真係 well。伊唔是，你講伊無 advance， 伊唔是無 advance。有時下面日本有本就應該有面有嘅咧就，你講10倍，貴嘅落嘅咧是10倍所在嘅咯，前期嘅咋 ，and then well developed，特別有無講真係 skyscraper， 有無安得借就無安得借，有時真係 peaceful 嘅一個 city 嚟。and then 如果有車，貴嘅落車嘅咯，一塔車，人借哦，貴嘅落行來行去，人真係借。呢度成個是Manhattan、New York City， 真係一人行嚟行去本嘅。and then 樣只日本就前期嘅。and then 古只嘅有 metro system， 有 metro system 啲路有嘅了就，有嘅 bus service 嘅了水嘅了就用 credit card 嘟嘅本就，是嘅了是 advance 嘅就，但呢個樣是冇 well known 嘅。and then 我講講一件事，有嘅 tourism 冇講發展係真係好嘅，你冇咪 tourism 嘅 package。
所以啊 direct flight until today 啊，伊嘅 direct flight 嚟基本是 Russia 嘅關嚟 city 嚟咋。哦，嚇，因冇人出面，I think US 呢本是比較自閉別，我講你計會個樣嘅所在，誒，咁麻煩。你做咩數？做咩數？你是 research 啊？係咪物件是環境㗎？還是係咪物件會做你想愛去做嘅呢？我氣候呢，actually 我係氣候呢就，你講做功課，冇咩做功課本咋，我是氣候呢，你直到都要交接半半幾嘛，冇咩做咗，我講啊冇去做咗咯，冇幫嘢就啊冇去咯，係咯，我除掉鹽咯㗎，做咗，我鹽咯，我除掉佢哋啲印川飛去做咗嘅飛機段出來嘅了啊，是 transit flight 咗。3粒 transit 跟2粒 transit 對嚟咗，所以我去 at least 要去6粒所在嗰就6粒 city 嗰就，係咯，即係6粒 city，一個呢個 transit 是10幾點鐘去嗰就，第朝有12點鐘嘅，所以 that means 講嗬，我去下面 city 嗰度，我定掉一出嚟佚佗，即係一段啦，佢就到等於飛機場嗰就，咁了一啲我係成日做嗰就，係咯，Georgia 是我唯一一個真正有大嘅所在咯，有真正有水房間，係咯，有大有佚佗嘅幾下子。我群哪咩？我做咗群哪咩？我見咗群哪咩？唔知就，and then 用 Airbnb 我講 Airbnb 啊，我睡幾間 duplex 咗，我看到水嘛，我睡幾間 duplex 攞陣樓咗，一個人做，OK 啦，我好想，我看，我咪就講伊有成啊伊是 architecture 係咪講是 modern 呢？還是是差？是講其他 modern 呢？伊是 OK，嗱是講路去過。伊是你會使看就是一半 Paris 啦，伊無 Paris 安尼水，特別你嗬，伊是較淺淡薄，特別你嗬，伊本是有 European style 嘅 pattern 嘅厝真得一間，係了，伊本有 shopping mall，但你嗬，伊 shopping mall 無講真得貴，伊咧 European style 嘅厝嘅咧嗬，層層，係了有真濟 gravity 啲樣嘅邊位，特別你嗬，伊貴嘅 city 是清氣嘅咋，伊唔是種貴個啦，貴嘅落上班有出走勢，完全唔是嘅咋。一貴嘅 city 是真係 spotless 就清氣嘅咋。咦 population 就係啊？就少年，我講全世界全國咧，因全國冇到300幾萬人呢，about 3.8 million 呢，真係少人呢。所以特別講全世界講 Georgian 嘅華人咧，嗬，全世界是400幾萬人。因為有個計劃，講學嘅華人咁濟嘅喎。Georgian 有個計劃 ，Georgian 嘅 language 叫做 Georgian 啊。有自己學咩？哦，因為想鬥嘅，伊只想鬥嘅呢。我同你啲即係咁講看。我都對我掉。我有講啦，當然。伊淡薄上加係咧，伊是唔是淡薄上加係咧 Burmese 字咧？伊字。你就一樣 inspire 係咪名叫？即係是我聽過嘅，我唔知係真係假啦。我是除掉唔知 one of the articles，即係你去除 Lord of the Ring 嘅 ring 嚟看。哦，伊上加 Lord of the Ring 嘅 ring 頂邊嘅字，對。哦，有聽講是 inspired by 這類 QQ 咧，這唔是淡薄上加閃嘅字可有？伊淡薄上加閃字上加係咧 Burmese。我是冇明白，你講係你 Georgia 第一句把伊國家嘅名嘛 ？Because 我同你會曉了，所以伊第一是寫條 Sakartvelo。對 ，Sakartvelo 就是 Georgia 意思就，我唔知點樣數。哦，這好，這是 Sakartvelo 啊，這字。Sakartvelo，伊 Sakartvelo 是因國家嘅名就。我唔知點數，因為叫做就我冇明白。就叫佢當 Georgia 咧，阿雲咧。我冇明白就，because 伊國家嘅名啲人話裏邊是叫做 Sakartvelo。我非常真係特別都做。叫佢當 Georgia 嘛，啊冇嘢，真係變 Georgia 咧。我冇明白咯。嗰是白人河嘅。Maybe 是 Russia 河。And then 不 ，Russia 河叫做 Georgia。Russia 河 Georgia 名咧叫做 Georgia 咧就，因叫 Georgia 咧全世界嘅了。有家嘛？有家。誒，這裡講所以這裡是樣嘅 oldest city in the country。這是咩？但係我講咩 Tbilisi 啊 ？Tbilisi 啊。Tbilisi 啊，你講。啊，嗱 Musketa。誒，伊英讀本來一字寫對了啦，可能係 Musketa，特別這個英啊，有這個英，讀到這個英咯，因為字就卡這些咩叫 VSTB 連咗一個 Vistba，安尼。Vistbashvili。阿邊伊唔是講派讀嘛？伊我唔是講伊派讀 as in 英 pronounce，特別你對了伊個阿毛嘅字啦，你會讀出來，這係咩？讀出來 Stepan Sminda。Stepan
Spetan Sminda，哦，應該是 Stepan Spetan Sminda 哈，嗰個英文啦，學緊話，等 TS 嘛，成個啦學緊話字， Stepan Sminda。因為真係未做好啊。Actually，OK，所以你看伊嘅環境嘅咧，成個瑞士人呢，有時一路食嘅話啦，成那個瑞士人呢，瑞士人啊，瑞士人冇咩人嘅咯。試翻去條劇，我俾條劇我條 stuck 到整樣。哎呦 ，OK，then 你話我看，你後面物件，你去到嗰邊了，做咩事？你會暑假？Because 我頭我只係落飛機呢。你是暑假係 because 你領會，還是即係物件有暑假？你領會，一隻落去咧，我真係感動嘅時候，我只係落飛機呢，坐 bus，我去 bus 咯，係咯，去 bus 咧，我一直行就是 city 嘛，而且就冇講就遠呀，就近嘅，半點鐘就到咧。一坐 bus from airport 直接嚟 city 啊，我看一幾個路出過嚟啊，運一到到你我時候就 Georgetown 嘅。哦，呢就是一種你人嘅流處嗰個卡機喺你 pattern 你流一模像，特別你學要一種嘅味素就流處，係咯，嚟邊 and then 一時外國真係 run down 嘅就，一出個料真係 run down 嘅就，特別嚟邊真係流咗嘅就。裏邊大條人真係多，所以後我 pattern 就是講成個變樣咯。於是 run down 嘅厝裏邊真係留咗，有 family， 有人住家，真係留咗嘅所在嚟。嗱，一其實咧，一句嘅落嘅咧話，本是一路本是殘殘無講真係善，特別你講伊垃圾唔是冇垃圾咩？你講伊真係清潔，唔是本是呢就是好啊，就是嚇，伊是舊嘅咋。And then 伊是 one of the oldest countries in the world 咋。哦。Until to 呢個瓦條嘅 country 裏邊咧，伊是地流 top 10地流嘅其中一嚟。哦。如果以 wine 喺下邊做嘅嚇，如果 wine 係地流嘅 wine。對，全世界 wine 投資嚟做葡萄酒嘅國家咧，就是 Georgia。哦，嚇，對，頂次咱講到，頂次咱特 clubhouse 時咱有講到。誒，呢樣特別樣嘅葡萄酒咧，咁平常時啉到葡萄酒嘅味素冇講真係上嘅。哦，你有啉到？哦，啉到。因為較甜就冇。哦，我一定我意思㗎。誒，你唔講你食物件，用食物講我是個食物件，有時食白嘅啫咧，是食物。冇，樣食白得啫，然後樣食蘑菇得啫，樣嘅 mushroom， 樣食真得啫 mushroom 咩？冇上嘅 mushroom， 還是有 specific mushroom？有，特別我同你講啦，你食樣嘅物件啦，你食啦個，你係非得講 ，is it French food 唔是 ，Italian food 唔是，因為味素冇上嘅咋，特別樣本是係食 cheese 本嘅，一本是固靈味真得淡嘅。cream 啦，樣冇食安尼就落物件，特別樣物件 quite creamy，and then 少本呢，係咯有白，樣雞白，樣隻雞白 ，and then 樣古饅頭喎，喲，你 dumpling，即係 dumpling 是樣嘅 national dish 嚟咗，樣 national dish 嘅 influence。哇！I think 是 Asian 嘅 influence 就特別冇人知咗。人講人隔幾千年啊，就冇人知。特別隻 dumpling 咪是有隻你成 Polish 咪是有呢個 dumpling。叫貴世界有嘅 dumpling。對，即係你伊裏邊包嘅麵又是白嚟本咗，係啦，裏邊有湯嘅都成個咧小籠包嗰啲就。要嚇寫小籠包就是看咪上，即係咧要即葡萄柚嘅嚇，即是葡萄柚，成個你叫咩啊？特別即係我咪就豆嘛。I think 你即係你邊你唔做嘅，係阿美尼嘅 food 嚟。豆咩叫咩？啊對咯，阿美尼嘅 food 嚟，邊一個是 Georgia 嘅 food？即係嘅是 Georgia food，即係 Armenian food。對，即係 Armenian 對。Because 我哋 Armenian 食嘅嘢差不多，按你看你 pattern 本嘅。你講你 roti 講有一粒女嘅啊，北京 Georgian 嘅 restaurant 嗰條有嘅。哦，我想唔係見過 Georgian restaurant，我唔知係種嘅。即係叫咩？我見過啊。卡扎布里，卡扎布地啊，卡扎布里，卡扎布里是 roti 嘅數。哦，世界你見到印度人食布里，即係是係 national dish 嚟。你這邊我是 handle 好多件咩嚇？我冇啦，你仲知咩呐？你內仲知咩？就呢咁成就咩？等鬼咩就啊！即係會等白林症嘅，以前做嘅話會等白林症嘅。哦，你看有你睇睇你水餃啊？唔是成個你嗱，即係羅，冇即係叫咩？你講卡扎布里，卡扎布里啊！哦，你即係個淡薄上。印度名嘅喎。啊，成卡扎布里，誒，你個隻個隻你喎。I think 伊 influence 係咩？伊 influence 係 Persia influence。我當時係冇รู้啊，歷史 Georgia but 有個 Ottoman but clear。冇，
because 伊是頭個尾個當今 still 是 Christian 嘅 country 嚟，伊唔捌做 Muslim 過嘅，哦，咁接落嚟是100% Christian 嘅 country。伊人會我根本冇 trading 啊，伊無講特別就情況嘅嘛，特別 because 你就因有一個地出名啦，就你就就這達林啊， ，Soviet 嘅 Stalin， 哦 Stalin， Soviet 嘅 Stalin 我唔知 Stalin ，yeah， Stalin 是 Georgian 嚟。哦，打啲Georgian嚟啊，但係你是100% Georgian 嚟，我有去啲伊出事嘅所在，我去伊出事所在，伊是 Georgian 嚟，知啊，你是講是 Stalin 啊？叫伊是 Georgian 嚟，你個伊名，第一時就 Georgian 嘅名，伊是 Georgian 嚟，伊就是 Georgian 嘅邊嘅。Stalin，伊是 Georgian 嘅人嚟，伊嘅hometown叫做 Gori，我有去到本。我覺得2019年去嗰個爽，我覺得講。就是我先有你看，我訂一道大嘅，迄一個 Airbnb。啊，來，我看你 share 你 screen。這裡，我訂一道大嘅 Airbnb 哦，你 modern 嘅，伊 design 嘅成啊，羅振樓嘅，我是大隻羅振樓，我是人大個了就。18塊一名。阿龍到下邊18塊一名，18塊。US dollar 18塊一名 ，US dollar 18塊一名。嚇，18塊一名羅振樓就，誒，有招卡，有洗衫機，或者係用嘅有刀頂嘅料，少少18塊一名就。但是講我是甲幾廿個朋友明明，甲幾廿個朋友去嘅話，呢個怎麼落空？唔是哦，18塊嘅就，嗰個爽18塊一名就，我直頭看，我就上半邊上，because 我because Korean one 話佢嚟話，佢哋2019年咁樣啦。本是辦記就我就斜見就講嚇，做咩？我只攞對對嚟啦，啲 Korean 集背出攞對多隻名就，所以我就 immediately book 6名嘅咯，而咯。我大啲有6名，我大一禮拜，我第二邊一禮拜，春嘅所在啲 Russia 我冇大，我有一個，我到 Moscow 大一名咯，春嘅嗰冇大。特別阿龍真係波石，我每每看人佢 go around 看別人，所在咧看個到對啦，我每每都個最 detail 淡薄。別人嘅新加坡咁啲，你講你正節去日本嘅時間靈門所在係到位。加拿大話。哦，沙瓦唔是教啊。金沢、石川。我是愛上嘅名，你問。金沢、石川。嚇，對，石川唔是只靈門嘅。哦。石川國家 rural I think。等陣出咗嗰度。你安怎嚟去咧 ？Because 都在 Anthony 冇你咪去過嘛。特別一去嘅時，伊去找伊朋友，所以伊去食師傅，人哋食好料嘅啦。所以嗰陣時我咪是講，冇去阿邊食師傅看。你冇呢 ？Anthony 冇呢食物件，食夠即係伊夠食嘅嘛。然後伊去找伊。你個去邊嘅？去 Japanese 啊，對，伊去找伊 Japanese chef 嘅 friend，然後伊人去個就是伊西加瓦啦，金沢/伊西加瓦 area。我冇去伊西加瓦。伊應該是離開啦，人。在日本就係講，伊是到啲北，伊 north of every， 像你東京嗰隻日本。伊是 north， 伊是。I mean north for 伊個 island 邊，唔是 north 本來伊是 West Coast 啊 West Coast 對 West Coast。伊 facing Korean 邊。哦，你有影響 Korean 嘅culture 是 food 有啥？但有啦，少啊 ，Korean 是 Japan occupation 30幾年咗。是咯。唔是我講Korean 有 Korean 嘅 influence 到啲 Korean influence 是嚟所在金沢國家嘅。我感覺是冇啦。不過國家夠有嘅。伊人有寫個包啦，伊人寫係你伊人包，但係成日咱等人食嘅包啊，伊人有嘅咋。啲係定南嘅影響嚟，中國影響嚟啊。其實你講金沢是一個嚇，這字嚇。即係金沢是這字，金的金澤。金沢，我是第一數。係啦，哦，你話一個叫做翻做金澤去呢，應該是你去上寫事。
所以我做 research 嘅時咧，我感覺actually 加拿大我真係唔記得做啊，because 我嗰邊啊有幾嗱你 UNESCO 嘅 heritage site 啫，所以我 base 我 hotel 到加拿大啊，and then 我去 nearby 你就飛去得咯？嚇？你飛去得咯？了解 travel？哦，from Tokyo 去啊？我去Kyoto 城，我去 Kyoto 交你係咪 airport 你飛？Narita 咯。Narita OK。 international 嘅節目是 Narita 嘅，so 冇啊， from 到漢尼達唔知Narita們只隻啊咯。漢尼達特別我來 city 裏邊嘅，會去是瓦淡薄嘅。然後我咪去 Kyoto straight away 咯，Kyoto 交接，有時 from Kyoto 去金沢近近嘅嘛，so 金沢大路咩？特別 actually 我早咧，我唔係大Tokyo呢隻咩，我大金沢個隻。哦。誒，水咯，你其實就 cherry blossom 咯，就。對有，我有想到隻我到嘛，對啊，攏大這裡 check。我看到伊就應該咧，伊歐島呢伊咧，伊歐島咧上1000年前嘅。佢哋會真係水，然後哦，長野是你 Olympic 是長野嚇。Winter Olympic 是早就做長野。伊是長野啊？冇，I mean 我長野，so between Tokyo 加金沢是長野。哦，哪個呀？我咧問唔掉咋？我覺得隻島啊，伊名個咧係上嘅啊。冇啦，長野你看到了，長野就係。係啊 ，confusing 嘅。So anyway，but 金沢咧，I can Shirakawa go and Takayama 是真係近。我個帕達雅呀，係咪？你講帕達雅 go？ 哦，有一個，伊無講而家我哪個攞哪塊遠？有一個島名奧巴馬咯啫。哦，我係明嘅。冇嗱，如果真長野到這邊，名古屋到這邊，加金沢咪是相 distance。冇講人紅啦嚇。特別你講京都啊，我比較就去京都到倒來啊。京都你看你白色咗嚟。哦，這邊。你講啊。哦，特別你飛去，你特別 maybe 你講你去京都特別地址就冇咗。啊，呢邊冇講話。嗰邊冇人講話啊？呢邊嘅人冇講話。哦，用必我須嘅。imagine 你哋落邊，你 imagine 咱規定啦，咱去京都啦，去札幌啦，咱哋咱就亂啦，咱就可能嘈一個啦。哦，邊個就冇講話。又唔止別墅，有時真係掂。哦，OK。四聲啦，人講話四聲啦，有啦有。真係四聲就，你 imagine 阿莊隻傳出嚟啊，你都能聽到㗎啦。佢聽到啦，伊個咧世界咧，佢咧伊個即個 siren。伊個即個，伊 siren 嚇，伊用嘅是京都嗰度，京都，伊是伊個迄個迄個 tsunami 嘅 siren 嘅彈哦。安只我走去 zoom 啫，我買好多看。你要玩看小影橋，OK，等陣你 get ready，我俾每別人看樣嘅靈媒所在三萬不拉真，你是個靈媒所在到 TikTok 係咪？哇！我這個 trip 我等於馬來西亞話發現到馬來西亞幾個靈媒了值得去嘅位，上個 JB 我去就好，一個有我去那邊嘅本是食伊人去找好食嘅物件。我唔係去過 JB， 我唔知安怎。對，你人特別去做好去看者，所以我 JB 嗬。我去咯，แล้ว 這邊嘅貴哦，我新加坡但伊人誒，你看出伊人嘅價值是袂趁新加坡人嘅貴。哦，我嚟講，你有趁你所以較貴咧，that means 我新加坡嗰邊嘅較貴。哦，特別嗬，我去嘅是古來安尼款嘅位嘅。哦，所以古來一啲伊袂一定邊啊呢？แล้ว我個大 school 大，แล้ว我冇去看伊嗰邊有一個位叫大曼 Mount Austin 嗰邊當人較濟，แล้ว個有一個新嘅區，叫 Iskandar Putri 嗰邊本是新嘅 development，新嘅
你看一幾個 city 是較哦，細我知，是唔是講未學？你成日你未成日你 MM2H 你使去嗰邊嘅，你鋪啊，嗰邊有真正濟 property 會賣咯。แล้ว我ก็去看伊人嘅一個最近最出名嘅 fail project 叫哦，係 Forest 你，I City。think 我是就係你嚇，安怎佢呢個成跌 down 呢，成 go down 哇，你看到人會嘛是伊人迄邊蘇丹咯。嚇，對，伊真正 ambitious，伊來 push 規要不做第二個新加坡，起來未講第一個，but 我 feel 到講伊有一個 ambitious，伊會 push 伊就互伊起來。แล้ว你會看到講哇，中國嘅 developer 本是安尼好料嘅，會甲你做緊呢，我是猜中國 build 起 developer 啦，來嚇。แล้ว佢後伊嘅 failure 是無人愛去大對對啊，無人愛去大。伊無聊咪做起無聊嘛吼。無伊有幾個 face 起了嘅，是伊冇咩人內俾，邊就是無人買，แล้ว伊樣嘅 shop lot 空個了嘅，แล้ว真係中國人I think 伊人先生起好嘅是真正係中國人來這邊開生意嘛，開食嘅，แล้ว我去看嘅時是伊人 actually 多了嘅，冚大個了，伊早擺會無跳落來了，安尼款咯。แล้ว我去迄邊2、3點鐘過後，因為我甲我小妹去嘅嘛，甲伊個 boyfriend，แล้ว伊 boyfriend 阮就好人嘅，我小妹，所以阿摩丹有小妹嘅，阿摩丹你知？阿摩丹你知阿摩丹哦，我特別冇下嘛，伊三百不拉真啊，要走去經驗嗰時阿摩丹個，我哋佢知嘅條柴嗰度。你人甲伊鬥笑一個名啦，因為大媽我本地愛叫伊起來，講幾個數嘅時，伊大新加坡嘅，แล้ว伊大新加坡迄邊嘅，伊甲我講過真濟幾個數。當呢個舊我勁勁咯。冇，大媽我叫伊起來嘅，แล้ว伊講伊買。問結。OK。問 so anyway 咱家想一名，等下到伊起來時 stand by 好了，伊名個了有個了啊。係勁，你係勁嘅時候問結。伊邊識嘅就是貴子嘅，because 伊個咧可是我個所以應該是顧貴子嘅嚟煮嘅就係個人必生嘅呢嚇。三百啦，真做錢嘅啦。無特別三百啦，真係下幾。下幾。係咪菜誒？係嘅，冇係嘅是 ingredient 咧，是你冰食嘢啊，沙真炸肉呢，沙真炸肉就是夾來อุ่了食，還是夾來煮嘅？會使係嘅，食粒嘅係嘅，真係最 heavy，食粒嘅。嚇 ，OK，下幾。人新加坡 airline 係空姐來啊！新加坡 airline 咪是下幾就笨準啊嘛。但係係你先知咯。係幾冇袋成日看你 OK。新加坡飛機裏邊啲幾個數個，哇！哇！要 OK，你不落水，你講咩就係幾啊？食起來啊？OK，畫面OK，so anyway，一人坐一起，了，過後我去到喺 Forest City 嗬，我2、3點鐘過後，我甲我小妹講，我真depressed 這邊。特別原來真跌倒啊，真成啊，特別個新嘅。infrastructure 個了好事嘅，起個 OK 個了啊。แล้ว是講無人愛去大嘅，即係辦機就你咪推 MM2H，你去大下邊俾 property 就辦機，你談 MM2H，because 有4年 MM2H 嘛，冇上啲嘛，其中就是 Silver Premier 咁樣咪 Gold Platinum Gold Silver 嘛，แล้ว個另外一個就是係你係咪 City Auto City 唔係 Auto City， 我叫咩 City？ 係咪 City 啊？我唔 Forest City 嚇 Forest City 嘅咯，係你 JB 合併咯，แล้ว就好唔是 JB 快些，就好，แล้ว佢後我嘅 friend，我自己就好嘅 friend，伊本教講，伊講嗱講啊嗬，你愛開成人物哈，還是下面啦，開做生意，
去 Forest City 開嗰邊大啦，攞 tax exemption 啊，對，啊，即係是貨外國嘅人，還是本地人唔使？我聽應該本地唔使啦。外國人每時你看下，你要做生意就應該大病。是咯，แล้ว佢เอา等陣。伊等頭了啊，你別換咧，換白白好。แล้วโอเคจะเดียวแล้วทำยังแล้วก็เอาถ้าเป็นอีสิ水啦是講無人愛去大對對啊แล้วก็เอาทำยัง我去食的時我有食到一個牛肉粿條湯聽起來像粉的款呢特別伊唔是粉啊伊是粗的粿條แล้ว用豬肉粗的粿條แล้ว用豬肉煮嘅湯出來แล้ว真好食แล้ว我這是唐人嘅食唐人食所以伊啲古來那邊咯伊背去條邊伊有伊這名ลูกาเจ้าของ人講伊人家了人知ลูกา講莫狗係咪牛肉粿條莫狗牛肉粿條係咩莫狗係咩莫狗伊個 store 名叫莫狗 MOKGAO 莫狗咪抄落莫狗咦一定係出來是莫狗攞嚟字係冇I think 是莫酒我對我看你 Facebook 啦我看到伊等陣莫狗佢有聽到我看到 Forest City 嘅小影嘅我諗伊 Facebook 伊 Facebook 是佢哋 Facebook 啦是佢都講伊貴啲是咁點嘅都見我 paste 咗啲你 chat with 啦關於 Facebook 是佢都講伊啲是咁點嘅就係 OK 即係有莫酒冇啦，莫酒唔知係咩事，啊，啲是莫搞埋啲。看到現在都係 scroll 去啊，啲 Facebook post 嗰時講見節少，有啲無虧，有啲無虧，有啲無虧，隔了時啊，隔了就，有啲無虧，拜四休息一節，拜四休息一節，這是3個月，這是4個月之後，3個月就啦，呢個用上食喎，哦，這腦筋，拜2拜3。來看伊個這百萬的效應呢，這是哪吒？我唔是台灣那講把古百萬錢對，古百萬嘅後生，好矮鵝，我有好食，反正，誒，不虧誒，什麼是這個啊？台灣你看到，我看到是這個100萬錢的款的喎，伊唔是 process 的百萬，係 fresh 的百萬的嗬。誒，走去啊！這三百啦，走去部地啊 ！Hello，聽到當然聽到。等陣我數人，冇，這是100萬湯。古來有影是有真係好食嘅物件，我看過一隻 video 介紹古來嘅物件。古來啊，這是咪叫古來？你所在叫做古來。哦，古來 KULAI，呢是一個島嘅名。古來。OK。แล้วอันนั้น咯伊人那邊 JB 是 I think 當今是伊人那邊有 actually 發展到真濟物件，是講咱 Malaysian 家己無去發現到過。有啦 ，I think 是有啦，咩 JB 無算另類所在嘛，是 just 咱人無去 acknowledge 一樣嘅 advancement 咯。唔是隻 tourist attraction 啦，咱講。伊唔是一個 tourist attraction，咱其實講伊是新加坡嘅嘛。Penang 就是8% tourist attraction 啦，係嗱，意思特別你知我唔捌去過，特別當今變咗真濟 tourist 甲去嘅位啊，就是叫迄個咩希望袂記嘅食海鮮了，似個在切嘅有切人在比嘅，係咪？在比啊，是食海鮮。大門啊，唔是台灣。唔是台灣喎，係我個林波邊路邊，hello，
是金針，是金針，金針啊！啊，叮當咪是靈媒啊，當然這人啦，當然就出名啦，金針。是金針，我是想未去啊，你看只水嘛，下邊只你在切嘅啊，呢度冇成日看，呢度冇成日吉打，睇到在切嘅所在，在切嘅。然後特別睇只 seafood 咯，係咪嘅？我覺得是金針，你想 paddy field 嘅時候，嘅水啊，都少。我唔理啲就拍生就，咱人安尼一水嘅所在，因無佢發展幾嚟 package 出嚟，可能我10日贏嘅啦，幾嚟馬來西亞嘅，未必有誒，我唔知呢。冇，because 我有 work 嘅，即係馬來西亞 tourism，我 because 我上邊啲嗰啲做㗎嘛，咁就冇。哦，想錯人去，因 promote 沙巴嘅啫。哦，係，actually 我唔捌去過沙巴，我去到咗下。Miri 是沙巴沙拉瓦，Miri 是沙巴，我去 Miri 是啲迄個 Brunei 嘅邊嘛？啊對，我險去 Brunei，特別無半段。我嗰陣都冇去。做咩事？我表叔弟伊嘅 boss 是 Brunei 人係嘛？你喂個舊講我都係去哦，成日會死啊！死就早冚掂咪㗎啦。啊，啲冇面嘢做，應該冇面嘢做咧。嗱，見真咧，在切。我表叔弟，我嘛是有，因為佢搞講潮嘛，講because我對嚟顧慮啦，因是啲變形成教員，然後另外一點我是啲 Brunei 教員咧，然後我講每個講我係去無俾佢貴，對嚟到啲顧慮俾佢去。然後也新聞啦，就講好，真的要嘛？沒有東西看的。你去擺酒時呢，響住一杯一頓一頓一下。當時貴國嘅人白㗎了誒，so far。我大家都掉先白嘅人喺度。特別 Prince and 豆嘛，一間。OK 啦。因為一間 Prince and 豆嘛，冇人成功就係。我哋計冇估嘢嘛，走啊！嚟即係我俾每我佢見係領媒所在得咯。依領媒係唔係 US 咧？唔知。我嚟聽。呢部成個領媒所在啦。你成日都不切討過啊！特別隻暑假特別個唔是隻 popular 隻出名嘅隻項所在。美國。美國Europe 可能有啊。美國是。只人嚟美國，外國人嚟美國只較少會去咧 national park，美國只 national park 真正只水。你是覺得Yellowstone 就頭唔知嘛？你係咪啲？Yellowstone 特人唔知哦。得你。我 Yellowstone 一個叫做 Grand Teton，較少人知。Oh my god！我未去過誒。你真正水。個水成日你 Paramount 嘅水。Paramount 誒之類。等我講我小應該諗過。Oh my god！但係 OK，講到 Europe 冇水真正靚妹白。我感覺可能人在咱聽過，Euro 嗱你個教我假說佢去就寫到嘅，特別完全冇領媒啦，是 Spain 加意大利。完全冇領媒啫，完全冇。我知。特別 within 黑冰南邊 Spain 咪少領媒。我感覺冇算領媒，但係少聽到人去過是即叫多利多嘅位。係啊。我係啊。其實是點啊？領媒哦。多利多係啊，唔是水領媒。我知，我感覺冇領媒，特別我只少對到人有去過哦。多利多，要水哦，我覺得寫水哦。真正水，只細隻。對，意大利人講。冇即係 Spain，Madrid 嘅 South。只快呢，即會車20分鐘價嘅搞啊。But it's just it's a historical because 咧細嚟島那邊嗬，有 Muslim 加 Christian 加 Jewish 嘅 influence 㗎啦有，所以除咗佢哋 mosque 除咗 church 除咗佢哋synagogue。即係變靚咯，冇synagogue㗎嘛，冇synagogue咯。Yellowstone 得嘛？我會去，我諗看你 Grand Teton。我成講要畫海啊，我唔是喎，係啲 river 依環咗是 Central Spain 裏邊嘅啲。畫海中嘅畫 Madrid 嘅，特別要一個港啊，要一個 river。
伊是 totally center 咯，伊是 totally center。你看 Spain 地圖嘅話啦，伊是 totally center 中午一點嚟咯。Grand Teton 我都看。Madrid 嗰時，嘅會啊！哇，水啊！20年等於啫。唔啦，即係估，呢20年整咩？啊，掉10年20啦。依邊有落雪本嘅啦，有 snow 嘅啦。有真正 snow。I mean winter 是 summer 咋？我落過去們落大雪。即是我即是5月，你話紅嘅時候應該咪 scan 過嘅。我去 Yellowstone 本嚇。啊，我去 Yellowstone 我看到你小英。特別 actually 即係 national park 嚟。哇！你看即係水咯，即係山click。看行景，你去 hiking 咯，看行景啦，看。要劍少啊，你邊度劍少嘅？真正劍少真 national park 所以有只。特別一般是有嗰啲咩海燕啊，係啊，你劍少嘅隻人嘅。隻人bear 咯，係有 bear 咯，有 bear 啦，俾隻隻你咪落隻落咯。嚇，大落大隻落，L 加 moose 多隻。啊 moose 對。你龍獅。Yellowstone 我只係我只係 Yellowstone actually。Yellowstone 隻大哦，真正隻大。當然講，特別 Grand Teton 就 peaceful，because 就咩事我係紅嘅巴只屬於下邊嘅，所以我意思嘅是伊骨灰嗬，伊袂入去下邊去，所以佢 Grand Teton 嘅。我就去啊，就好啱叫做 The Village 浪學嘅啊。哦 ，M Night Shyamalan 嘅。哦 ，M Night Shyamalan 嘛叮當。M Night Shyamalan 嘛叮當。Yellowstone。Yeah，鋪 ，yeah。對咯 ，M Night Shyamalan，哇，真搞咯，對，依個數是邊啲發生啲 one of the national park 裏邊嘅。哦，是啊，而家講真正 secluded 對嘛，真正 secluded 啦。冇啦 ，Pennsylvania 是一個 secluded 嚟會。啊，依應該是依national park 啦。依會到咗啊 Pennsylvania 嘅。特別呢是 totally fiction 嚟嘛，依唔是 true story 嚟嘛就。對。Maybe 係是 based on。But I think 呢個真係。特別要一直有藝術咯，我看佢就有藝術。特別 Yellowstone 冇算另外啦 ，Yellowstone 只係人去。Yellowstone 冇算。Yellowstone 全世界本在。特別只水你看，應該是全世界第一類 national park 啊！你看這是唔是成個中國話？你看伊個一個，伊是成個 Chinese 嘅迄個 painting 嘅呢？中國本。啊！中國本是有隻隻安尼環境嘅。你看，特別你人係只徛喺這邊看本嘅啦，你只徛喺這邊看。我未落去，我是到啲頂面嘅。未落去，你有隻隻人哦。你會使去啊？有你看講到大條，你看講，這是一講哦。係咯，一個會帶咩食嘢？這是叫做咩啊？這是伊個食愛嗬，啊啥物？不過這是伊壁來巴肚。哦，這是巴肚，我看 zoom in 或者長咯。erosion 嗬。係真係邊巴肚是多路呀 ？South Dakota。哦，係你是係 Mount Rushmore 嚇。嘅壁州。你話這像這你話像。伊只遠，所以只你特別到底肯定話只看只係怪遠啊！你看到一整山嗬，一整唔是山，一長嘅 pine tree 嘅啦嗬，然後對是一坑嘅呢，好咯，即落去都是坑嘅一地，一下架嘢咧침住了。這是 Grand Canyon 嘛嗬？Yellowstone 唔是 Arizona 嘅 Grand Canyon，but Yellowstone Park 嘅 Grand Canyon。這伊是等陣嗱個這條小嘅這噴水嘅，一隻兩隻隻佢哋geyser 啊，geyser 嚇，所以一啲是 dry 啦就嚇，對，然後要會酸，那邊嗰啲是會酸嚟着，要芝麻糊，嗰啲是會酸，是哇掉會酸啦，冇困過啦，會噴嘅，都特別個冇危險嘅啦。你爆嘅時都咪死咯，爆嘅時忘死㗎啦，你未走你就死啦。特別即係你話到水就特別坑啦，即係滾起來就啲伊個坑咧。哦，所以水是 dry 嚇 ，dry，即係裏面咪是冇好冇，冇，
冇糊哈，那这路话，一干八加了有，这水哈，冇好然後就係收貨嗰個 video 嘅超配嘅呢，成日你超配咩？你成日食女嘅事啊？女味啦。係啦，女味啊，咪是超配嘅呢，喏。即係上最女啊，諗緊。冇，你女特別會收貨嘅味，咪是超配味嘅，係咪？對，特別配穩嘅味咧，未必只係女數啊。Ability 有收貨 buff 嘅。哦，有啲收貨係最會長嘅。OK。收貨是叫做廖碗了，廖行啦，廖行啊。應該是廖行啦，廖行我就都講咩名啊？特別我諗跟你講廖碗嘅喎，我爸我諗用嘅嘛。啊，嗱，你話這裡，這是叫做咩啊？依這叫做咩？乜嚟？嚇乜嚟咧？依這是叫做咩啊？你 Tiger's mouth 係咩 ？Lion's mouth 係咩嚟？哦，我知，你講這裡換嗰時抓。Because 個頭就你，我這什啊？這做波怪 job 那這 June 嘅事啊，特別波係 steam，一般卡冷啊 ，because 有啲卡滾嘅嘛，一個 high altitude 嘛。不到你咪就條上咯。是啊，食氣啊。I mean 煮食氣咯，成日滾巴骨蛋。依部會掉先，特別係特你咪想。會掉嘅。哇，未必要 zoom in 嘅。嗰隻會掉，特別依隻你愛行至去本誒。對，有隻人把行至去啊，就 attack by 佢哋話 animal 有。recently 是，這三百個人啊 ，because 要隻 track，要成一個把叉 platform 喺度行到邊嘅嘛。對，學 bison 嗰個人就係。對，學 bison 對，學 bison。because bison 你看咧真係 peaceful，就喺度只樹邊，只板你見到只板啦，有兩隻樹邊啊，看啦獨只，咁樹邊 fluffy 呢，特別伊是無，伊較濟無踩路嘅，特別你去行到歪，伊可能就係行一個，伊個腳，伊個獨，伊個腳，真正大隻，嘅腳獨路啦，對。依個係獨人咩？我腳咯，嗰條路個時啊，如果佢哋我哋就走啊。哎呦，我甲你講啊，我隨到，我看到我該驚了，我就嗰隻 video 都佢聽到我講。Okay, close the window. 我甲 Bruce 講，因為我花車無開窗啊，無開講嘛，開到窗啊就冷嘛。然後或者佢嗰時紅險嘅落十個了車，因為一直黑，伊把 flow 過嘅咯。你一過嘅咯，咁唔知你自己過，一隻車啊，你行過我係車邊啊個了就。我有時到一行到對了嘅落去啊，我大尾個係板等個真正久。Hello。我看我除掉好咯。特別是樣嘅所在嚟嘛，我諗就是啦，冷氣嘅，樣嘅所在，樣嘅世界嚟。嗱，我看到即個Old Faithful，我就朋友，我未記佢，伊唔知幾多幾個 hotel，我未記了，伊是English 嚟 UK，伊去丹中門啊，啥是丹中門啊？伊講伊房間啦，伊講伊開堂啊，一直看住有老狗咗，所以。一就是reception 裏面講話 ，Can you guys do something about it 咋？因為佢哋老闆你驚咗，後來佢講話 ，We are very sorry because that's their place. We are the immigrants. 我被俘虜單立股，第一間莊。冇關只股啦 ，because 大家人借掉名單啊，大家人借掉名單啊，這我肺腑，這算。這我肺腑咧，這出名啦，這。伊是一隻，有肺腑意思是講一隻豬呢，點有聲嘛，會啦，往隻會看。然後，特別咧，咪講這啦，這都冇咩靈媒，特別出名本哦。特別我唔是真正 fancy 這種嘅nature 嘅，哦，我是 fancy。你是幹咗？我是講 buildings 咯，我是講看 buildings，我是講看 civilization。architecture，我是講看 civilization。對，係你 nature 物件，我本是 quite amazed，特別我冇講真係 fancy。我是講 nature。我喺其他啲會掉，我嘅其他我哋講單話。特別話 nature，特別是特別有 comfort 嘅啦。分我你們是講。nature 就係講看到是係兩個海燕啊，食
食落嘅玩下，我去咯。會啊，會看到啊，那邊看到啊。South Africa 看到咯，South Africa。你頂住到時看下你。反正可能看喂 Buffalo 我隨條話 Buffalo 嘅 video 啊，唔是 video 啊，佢條伊個小影嘅，到底我嘅車頭前，呢，哪一格獨路啊？如果冇領會我都唔係去過，我去嘅咧只會到美國咯，依邊嘅成日擺，然後嘅抽落嗰邊啊。因為我感覺一個嘟嘟嘅。你無領妹應該得人知，特別去過嘅人無講真正濟。只要冇講正，冇得。因為感覺去掉，你特別 dedicate，你未想講我去一日嘅反正，你特別。然後你要食快，你睇食久以前個步嘅，我是食少位大呢，真正少位大，然後夾到食濟人步嘅。你來咯，我望正佢哋，一過位車邊啊。因為起航啊，浪啲車啊。唔知啊。嗰一單嘅事。你無去做，你無去食啦，你無去食樣較少會做路誒。特別有一暝，本來嘛會看過遮濟車。有一暝我去嘅，所以你白啊嗬，對來是 because 我大啲巴黎無大啲嘅北位嘛，所以我 on the way 對來是阿妹啊，我無講遮濟車啦就，我隻火車不是上險數就看到。規定行個一個暗無灰喎，對，阿妹只看到，我去打們都驚，差唔多要浪掉啊，險咪浪掉，真正暗嗰啲看到只笨，有時往差不多落掉是bison，bison，但是講浪掉，讓你 bison 啊，然後讓 attack 浪啊，你保險未 claim 未？你嘅冇人叫浪去這所在嘛，浪家己去嘅嘛。唔知喎，保險咯，看你保險emergency medical 咯。哦，你去 hospital 是叫佢出。你講車係保險 emergency 物件。人嘅保，medical 人嘅 OK。應該是有啦 medical 特別有嘅 medical 都。伊無差不多按怎用掉啦，所以你愛食家己去佗你班機jumping。當然我唔知古仔成日有咩 natural disaster 嘅咧，冇得 claim 哦 natural disaster 嚇。我對來 Paris 嘅我飛機掉 cancel due to the conflict 嘛，我travel insurance 冇賠喎。哦。伊人講冇保 conflict and 關啲物件。哦。不是頭時鬥本啊，嗬，頭時鬥都掉。了解後，我 try to argue 我 case as in 這裡是一個 additional expenses， 無就是無，按怎講啊？福建話按怎講？成日無你無去調低。唔是你做嘅，唔是我做 ，is unplanned 了 unexpected 嘅物件嚟。แล้ว伊人本講袂使你係飛機 cancel，แล้ว你買另外一個 ticket 是因為這個 conflict。哦，你咩講？你特別單咯，意思叫你單嘅咯，但是你冇 cancel，你單嘅喎，你賠到咯。伊人無管你 outcome 是蝦米，到後尾伊人講我人嘅 policy 真正 obvious， 有甲你講無賠我，還是 conflict 嘅款嘅物件。我對我reason 啦 reason 嚇。reason 是我。แล้ว呢是 Iran war is too hard，係咪喎？Iran war 咯，係你咯，同佢。真係關係條路誒，我冇咩。因為我2月28號本地會飛對嚟 Paris 嘅，แล้ว我去到㗎，我個安尼嘟好，我係 flight，我係去 check in， 我係去飛機場嘅，迄個時間呢，嗰時嘟好，伊人開站嘅時間，所以伊人 email 來袂赴到我手。所以你去個 airport 了。我去到 airport，我 I check in 嘅時候，伊人講，你 flight cancel 了，แล้ว因為我嘅 flight 是 Qatar 嘛，Qatar Airways，伊人講你敢來飛落瓜拉隆坡呢？伊人講喎，伊人講袂話你來飛喎，我講我 from Penang 嘅，還沒數我怪飛落瓜拉隆坡，掉啲下邊。伊講maybe 你換 mask แล้ว direct 飛去 Paris， 我講近日會做到，伊講唔知。所以 anyway，啲下邊等了3點鐘，
บุมโบอัปเดตว่ามีโซว่าตัวชู咯แล้วก็เอาไปว่ากักกิเบ一個 flight 嚇係咪佢就當冇嘢咯，了掉嘢啊，冇咯冇話係你 return 你係你冇啦咯 so กาตา有 refund 話呢哦refund ต่ำอากาศต่ำอย่าแล้วก็เอามุมบอกที่กว้างแล้วก็ตัวเขาหัดสีอยู่แก่กันแล้วเอาไปขี้ออกมาแล้ว Malaysia Airlines เสียเพียว direct บินแรง KL Paris เหรอแล้วก็唔知攞情果呢款 ringgit so yeah อันนั้นแล้วตรงนี้ไหลแล้ว我除掉我只我係特別我做過一個爛椒物件about 我 insurance so 我皮膚嘅我 eczema 係嘛 so แล้ว有一道我 eczema 發起來แล้วว่า normally กัน係去看 clinic แล้วแก有อันนี้จัดแล้วแล้วก็เอา I think 唔知要160 ringgit ในควันแล้วว่าผมฟีลก็โอเคว่า Europe insurance 裏邊要講一個 emergency medical 係咪貴嘛所以嘛submit 去之後我 claim 喎你知頭特別because 你唔是 emergency 特別你找 claim 係 emergency 我計講因為我 receipt 下邊寫了講是 eczema แล้ว我ก็เดี๋ยว啲กับ哈利 doctor 講你寫一隻譬如講我係 eczema 係咪樣 but 這隻是ใน款嘛แล้วอีกก็โอเค咯แล้ว寫一個譬แล้ว receipt ก็แล้ว好啊แล้วโอเคแล้ว我submit 去是照貴อีกก็โอเค你翻嚇係咪？你就照 claim 嘅話，伊無去 question 你嘛。但是我特佢接本 claim 特別你落款就俾寫這是 emergency 我係你葉批裏邊寫講我係 eczema suddenly 發作，係啦，แล้วอีกคุย係咪有好話咯？อันนั้น即係咩 Banff in Alberta is also another underrated place also has hot spring similar to Yellowstone Allah Banff National Park 即是向大木哥不對大木哥不向哥 Banff 真係出名真水呢是啲 US 本啊唔是都嚟嚟 Alberta Canada 咯province of Alberta 真水呢Canada 本身是真係水嘅所在嚟嘅水啊 Canada 就是水真係水嘅哇這風景水哦特別咱只坐來頂咱只坐咧特別亂講或者就水靈媒嗬要攞裝或者是 underrated I mean not means underrated 特別有咧 underrated 意思就是講成個伊冇人講伊好啊不 I mean 伊是真好嘅但係冇人講出嚟講係咯另外一種嘅靈媒是人知特別 less 問個買起對แล้ว你是唔知了買起還是知一個買起應該是唔知了混咗冇人聽過所以 under the radar 那種靈媒啦totally underrated 嘅underrated 是講真好嘅所在特別個真少人講怕生冇人知咧怕生冇人知特別當然人真係買學人知啊嘛唔是咩我就是買學人知本我教我朋友講嘛我講我就係學咗咗乜嘢啦人教我忘記啦你好似直接講俾你幫咁點講俾佢 zoom 可能學小英都冇對係啊我俾看掉那是人嗎哎呦你自己煮嘅跟住那是你媽看過煮嘅英啦那是你媽是半比數嘅嘛出啲物嘢嗰時係英嘅嘛散蛋笨蛋
三擺咯，了係是講咩啊？就煮嘅三擺，你們煮咪未使，但係你先我俾一罐出嚟三擺。我每度人按只煮那是了嘛？哦，你半啦，一半，因為我 feel 到講我哋到煮嘅話我唔想。一半會整油喎，แล้ว你看到還是我第一錯，神丹未使係小姐嘛？嗬，神丹是油嘅嘛？都好啊，特別你是講你煮啊？你食半嘅嘛？看你係就食半嘅嘛？了。你特別你唔是對你水係咩？你對伊整啊？我係一半咯。你成一缸嘅米，哦，一半水，所以一缸嘅米你都係半缸神丹，半缸水啊？啊，我覺這是做呢。哦，你係一貴缸嚇？我係較濟神丹淡薄，因為我之前我有 try 過係一半水一半神丹，一出來成個無味。哦，我是甲了神丹。那邊看你神丹有你神丹有較濟水講，但有你神丹較濟。我買係你阿瑞 brand 啲，係你 OK 啦嗬。特別看伊有無伊 win itself 咪是無相看呢？伊有無相成個有你是神丹頭，有你是成個較結，有你是較無呢結嘅。你看伊嘅 fat content。呀，我這幫我學安怎用神丹。我弟弟煮雲南嘅骨來，加煮泰國來好了。嗱嚟啊，我咁啲。誒，我係亂看，但我講嘅古巴粿條愛看。愛。我 share screen。這古靈之講嘅 less water and 散丹。When cooking, then add more santan after cooking. 哦，落去攪伊哦，所以未出油，伊未成個變油去。因為我油 split 去，我 feel 到講伊成個煮甲 split。所以後尾嘅嘅，講這麼講就食，講佢。share screen。嚟，好share screen。好，我係 share screen。對。快啲哦。我看到咯，即係伊古巴米粉粿條有，有嘢是你看，即係人翕嘅時候，應該人翕冇咩相嘅。誒，lighting 介 moody 介水呢 ，artistic 嘅就。OK，嚟，即係就是頭先，lighting 成個係你 studio 咯。翕出來呢。啊，快啲哦。呢是波咁啲，即係波咁啲喎。I think 一直 OK。小查這邊啊 Sorry，我想講係我嚟我自己聊呢。OK，等陣就什麼嚟？Sorry，唔要緊，確定先嚇。有出來哦，OK。and then 咯，所以這是伊個古巴粿條。哦，湯青嘅，你講伊粿條，你講淡仔，你講菜，伊是大，伊是較厚嘅，嚇。對，伊粿條 and 菜。因為我第一道去嘅時候，我小妹 boyfriend 講，你 window 係開較高較 horizontal 啦冇，feel 較你開你 window 哈，對，較闊個，有你 computer 個有，個嚇，呢下呢 I think 我係 full screen，有，try 下，特別你 full，你就 expand 你 window 就有啦，有，so 我係小妹 boyfriend 講，我帶你去食一個真正好食嘅古巴粿條 ，yes， 然後我講這個粿條湯啊，伊講trust me 真好食嘅，然後講 OK 咯，然後我個搶第一就我講，it's side dish 邊啊，是唔是個學你豆嘅，學你菜，學你 herb 食？你是佛，我搶第一。因為冇啦，你食火啊？伊粿條，所以伊粿條你搞喲。哇！伊個唔是河粉嘅，伊是粿條。伊唔是搞啦，伊是個布哩，伊切那個。我唔是跨，伊唔是跨，你是講跨還是？伊個是搞喎，我看伊，我哋哦。是，對。怪啲嘅。這裡 OK，
这里你看伊汤安尼清啊，因为你 order 的时候，你 customize 伊 garnish，所以我今日係 coriander 呢，แล้ว因為你講係咪豬油啊？豬油，把油泡啊，伊是豬嘅啊？伊裏邊是 garnish with 成個 sesame oil 嘛，แล้วบัด這裡是伊梅魯係咪豬嘅油？伊唔是泡係。哦，豬我油學你看另外一條，嚇，嗱，這條是有豬油嘅，這條是有豬油嘅，看到？啊，咱把油泡啦，伊湯甲無香。你看伊到底伊把伊先有一塊迄個，你看伊碗底下邊，伊有油啊，嚇，啥蒜頭油呢？伊無泡嘅嚇。啊，你唔是泡嚟咯？你唔是泡，啊，你是蒜頭還是把油？無，這個是你啲牛白對面呢？牛白對面一啥物？蒜頭油。哦，蒜頭油 ，OK。然後伊冇加豬油啲裏邊嘅。然後伊食起嚟香咯。然後話這個是 beef tendon。哦，我見咗 beef tendon。福建話叫咩啊 ？beef tendon。牛筋啊，是哦。牛筋。牛筋。所以這個湯是牛筋湯咯。擺嘅是節頭嚟。無這我係 iPhone。我靠，你開咗 iPhone 開嗬？我搞開小咪幾照咯。拍嚟整拍開。我睇講你拍開啊，然後一拍。我就是奇講，按照一大條小音，不但都有一頭關喎，好聊我就叫，伊安排掉咯。然後有一個一個伊一個 I think 是米粉米，特別是大，然後這是杜白嚟。哦，伊米粉米啊？有。這啲就好古來。古來 ，OK。咁咯，然後伊原來這間嘅嗬是真正久了嘅，我唔知嘛，我唔捌去食過，所以我係想問個 friend，伊講較久伊老店哦，成個搭住安尼款，了真濟人早起啦，就去排隊食了嘅時候，人為了食伊嘅牛肉伊嘅牛筋湯甲伊下嘅牛肉粿條湯啦，你知我人幾點出門哦？6點49分，7點就出門了，就了。你去排隊啊？即火車就去。火車哇，就好400多，火車30分鐘嘅那款。我人住啲就好巴魯嘅邊啊呢。有一個位叫啥物 Paradigm Mall 那款嘅 DJB 嗰邊，แล้ว我人火車去過來咯，哇，去食吼。個早嘛無蝦米人嗰陣，特別你會看真正濟人慢慢接來條啊，了個人我人叫掉下嚟咯，因為冇嘢聊㗎啦，你就時刻話去聊啊。所以我人食了嘅時候，我人有看到實際伊人嘅waiter有甲人講哦，這聊下嚟聊，這裡聊所以了這裡吼伊人這是另外一個位啦。另外一個所在了，甲 downtown 淡薄嘅，所以這個我愛講嘅咧是伊人伊人有一個 cocktail bar，แล้ว apparently 伊人頭家本有甲人檳榔嘅 cocktail bar 嘅頭家，幾若咧本是朋友嘅，大家有一個叫 Good Friends 聽過哦，啲檳榔嘅，冇招，唔捌啦。Good Friends Level 冇招啊。Good Friends Club 啲顯巴斯米啊，伊名叫做 Good Friends Level 冇招啊。對 ，Good Friends Level 冇招。แล้วก็有一個I think 伊人本有甲 Peninsula House 合作淡薄也是係咪啦 ？Peninsula House 是唔是當 St George's Boys School 邊嘅 Methodist Boys School 邊嘅？係咪 Peninsula House 頭路有別嘅？你在Jetty 哦，Jetty 銀行嘅落去淡薄
有一個 hotel 叫哦 Peninsula Prestige， Hotel，哦，哈哈哈哈哈哈。Prestige 邊啊咯，哦，伊對，我有捌去過 Norm 啦，龍會叫 Cafe，咱行去樓底也未開店過呀。講啦，阿龍冇啲關關的嘛，我人行去伊樓梯，你看去啦，咧伊砧板成個有，伊成有一粒就巴肚，然後你看到咧有煙對，伊去 toilet 伊去 toilet so apparently 我去啉嘅時候，伊有一個叫唔知是蝦米 beef 蝦米你知喎，然後想講OK，一碟apparently 你啉落去啊，你成個啉 beef broth 安尼。哦，แล้วอีเตมิน一點嘅物件嗬，伊是 chili oil 嚟。哦I think 是 beef，唔知係咪啦。It taste 真係 beefy 成個係你 beef 叫咩啊 consume 呢？對，真係香。แล้ว佢你啉落去特別是 alcoholic drink 嚟，特別你弟 rasa taste 就到 beef broth 呢？你 rasa 到 冷啊，แล้วอีเดียวเล้งเองแล้วอี真係有媽咪這裡面so 我 feel 講去讓落去就好行一 round 名你講這間店水啊 water 啊，你阿冇 SHUI 啊？等陣我 share 阿龍你人去 Peninsula House 哦 ，Peninsula House 啊，叫做咩啊 ？Peninsula Club 咩啊？咁人去食玫瑰節啦，我坐你去樓頂行去伊先落個站啊。對，佢哋 Peninsula 對。咱無這個，咱行是安嘛？咱行去樓頂，但伊未開過嘛，你一做工嘅人行就來過。咱去一半，伊有啥巴肚，然後呢？反正我看伊，這邊可能看 zoom in 嘅，這水哦，水，水是點 spell 呀？漢語拼 SHUI 啊，水翹舌，水。唔是翹舌問題是，E by right 應該是 UEI。係啦。我聽 standardize 改變 UI 嘅，伊是 actually 是 UEI 啦。哦，because 伊無 UI 嘅聲嚇，伊無水嘅聲，伊無水聲，好水 simplify 去。伊個 E 無去，伊夾到去。特別我當然嗰陣時，阿龍，咱個要做錄音 ，OK， 我要做錄音，咱嘅即調學緊調。誒，等陣。我 make sure 我等下這裡幫咁啲 show 伊嘅小英個對OK 來幫咁啲 show 你隻行嘅小英你大媽 Kanagawa 咩啊 Kanazawa 你問講唔對，應該有 Kanagawa 安尼有用。So Kanazawa 吧，我把到會記講是 Kanazawa 嘅嚟咯。Kanazawa 嘅，是咧，當見到Kanazawa 嘅。Just share screen 咧，當見。Ne, ito share screen. Allowed to share window. 對，但係我 testing 嘅時候，所以我未曉，所以佢哋佢哋都打佢哋。OK。即係咩嘅了解？這裡是 Snowy Crab， 這裡是 Zawi Americania， start with Z 嘅。伊朗是 well known for 安尼物件咯。crab 安尼物件，然後這裡是伊個industrial looking 嘅，有係花 zoom in 有冇嚇 ？zoom in 有冇？你對面頂你 shelf 啫，你 left side 啊，到 right hand side 伊個 side bar 啫，你個頂你冚起 side bar，唔是 side bar 嚇 side bar 你。如果你 live 對面就 left pointing arrow to the left of that 依個icon left 你that one 嚇，你彈者依度嚇，แล้วก็靠着小英個了咯水你 key left right 你 set 但係你 back arrow 依度出嚟後你 key 到啲你打好實啲
哦，免啦，即係呢。即係我暑假看安尼奇奇怪怪物件，然後伊收嗰個有一個像啊，你講那個是個 architecture 那物件本啊。對，即係是干那啥，我都看伊 great，那水過。浪高水，浪高坑，會看無安尼水嘅話，我感覺講，但係是啲有安尼特別嘅，伊來 logo 嗰啲是無相嘅。即係樹木呢？哦。即係什麼呢？伊嘅班啊，即係店裏邊，即係 area 是叫伊嘅 Chaya district 啊，伊是個舊嘅 building 㗎啦，安尼，伊 building 㗎啦。然後即係話，伊有家己 dumpling， 哇！即係為啊交嘅係 dessert shop， 伊是安尼話家私 shop 咧是。貴世界㗎啦，是話家私 shop。伊人Japanese 本真係熟家食 sweet 啫喎。Baguette one。Green tea。出名做得隻店嘅物件，互人食嘅嘛。是咯，該隻 sweet shop 呢。人覺得真 neat 嘅物件，淡薄片一拗，物件一粒物件裡面。細粒呢物件，紅豆。你食三粒就 already 10千塊嘅。你要溫托豆，上面。伊是係你soy bean flour。哦，soy bean flour，呀，我知嚇。個尼菇啊，什麼嚟？伊是。伊成日咧磨子嘅托豆，特別唔是伊是無甜嘅無甜，伊無。伊嘅。寬，伊是係你豆做嘅咯，豆soy bean啊。對。豆。煨豆，你這是伊，安怎這是 fluffy 嚇？你成牛筋呢嚇，還是冇筋呢？即係看咧成個冇筋呢，我冇去食。我都冇叫。太濟呢，即係店錢一濟。伊叫做係咪白吉丸咯？白吉丸啊！我覺得一頓難字啊，一頓難字嚇，漢字。咧？你好聽啊？嗰啲啊？白吉啊！白吉丸，對white jet bill。冇。我冇去食，我感覺講隻水呢，伊梅啦，伊度位。伊啥名啊？咧成呢？是茶，後面有表態字。那我唔表態。啊，有，係咪是有？厝。哦，厝。The house。茶。Not a room, no room, the house。哦，伊無位啊，係伊是講。嚇 ，maybe east side 是 full house 冇啦，冇，你袂使用 Mandarin 去 interpret Japanese 嘅無相嘅。伊無代表講是安尼意思，特別有呢只無位啊，伊是經嘅位，伊寫無位啊，只正經有安尼物件 full house 啊，唔知啦，即係是 party 嘅位，我覺你會使做成個 bracelet 啦 keychain 啊呢，所以即係 area 就 interesting 是，伊真係 well known for 伊嘅 gold leaf 啊，金箔，伊人只係 workshop that can teach you how to 做係 gold leaf，你嘅對呢嚇。有個人我愛去嘅是滿了，個了伊會辦個了，然後特別有個人伊行係你就係講成係你 bento 啦，還是你 Japanese 碗啊，伊行係你 gold leaf press，有一個 method 一點就碎until it transfer it gold leaf into the 係你 pattern，所以我若冇做，我做啲 party，特別這麼隻 song 嚇。所以20鋪呢，好多你 product 了你自己做，了要教路啦，要教路就做，了我喺度看我做下我朋友嘅，唔使個，我唔可以個，喺到新加坡，所以我真係是我做下我朋友嘅，20鋪呢朋友，個攤做個攤伊，so Kanazawa well known for gold leaf and metal working. Actually, ila ice cream kalian mo係gold leaf。特別我老婆去食啦，計20塊 versus 6塊，特別有看到只人食阮係gold leaf 嘅 ice cream，特別冇比賽，所以我感覺冇需要做呢工作。嗱，這裡是在 workshop 裏邊 no saku。哦，這是Kanazawa是 Ishikawa Prefecture 嘅 capital。對 ，but it's in neighboring 嘅 prefecture 是咩？岐阜，所以喺度看是確定啊。
即個個小時間啊，就話伊喺你 Chaya district，即係呢點咯 ，Gold Leaf Workshop、Metal Workshop，即間是做 Gold Leaf 即間點，伊做下你 screens 嘅了，用 Gold Leaf 做嘅，我冇協伊就冇就係勁，伊搭波就係勁，就冇就係勁啊，多裏面即係咁樣啊，Gold 嘅了，Donald Trump 就係㗎。但劍㗎了，我哋講劍㗎了，我冇協啦，到裏面特別有邊個做人嚟說，所以伊邊下面幾個咧，咁劍，特行劍當啊！嗱，即位咧，即特別多啦，或者邊啊，我哋成日去食 dinner 時啊，即間店嘅咧，隔離咪嘅雞。which is unusual for 下嚟 area。because 伊些是留 farm 是咩啊？伊 menu 嗰啲是雞，特別梗係好似啊啲咪嘅啦。即係是 chicken南蛮咯是。chicken 南蛮係咩 ？chicken 南蛮是伊是整雞嚟，伊咪是卡拉雞，伊隻就 come with tartar sauce 呢。Japanese style 嘅 tartar sauce。起骨嘅哦，還是有骨？冇骨了，冇骨了。我前日所介紹chicken南蠻嚟，即係本隻少會除掉chicken南蠻，冇得經店會。卡拉嘅特特會有，南蠻少。係咪冇上咧嚇？即係嘅冇啫。較大地。伊味素冇上啦，冇伊batter 冇上。對。伊 batter 冇上。伊淡薄有淡薄 vinegar 淡薄地勢。chicken 南蠻。然後伊 tartar sauce obviously 冇 vinegar。translate 但係你不是茶壺，係你是係你地口是名嚟，名嚟啊，但係你可能看係你是伊嘅招牌，招牌，伊叫父母肉茶呀，父母肉茶呀，茶呀，等於是地口是啦，地口茶呀，然後也不是，但係人睇是叫父母肉啲 Japanese。人嘅名嚟，意思講。這是伊 brand 嚟，伊名。so 即係冇解好食嘅隻 pizza 咧，cheese 嘅 pizza。全部都係 cheese 咩？I mean modern 啊，modern 啊，真係冇。你講特別似股啊，特別有 cheese 啊嚇。哇！嗱特別 Southern Chinese food 冇 cheese 嗬。冇。然後食 Cantonese food 啊，福建啊，你成個冇 cheese 可能。特別北方你個有啦，北方中國較冷嘅所在度 cheese 啊，往時用什麼骨，你叫咩啊 ？Buffalo 啊。Buffalo 嚇。OK，แล้วก็มี你看啊，好玩看一條紅景嘅呢，然後出嚟嗰隻。水。即係 on the way to Shirakawa Go。呢隻是 dam 咪嚇，這是係咩？呢隻是 channel dam 啊 ？dam 啊是係咩？呢隻是 river，呢山嘅咧，哇 river，前日水即係你看這個 bridge 啊，actually 接落去係你看山嚟啊。啊，呢是隻蛋佬嚟嘛？呢接隻蛋佬，我啦這把是滿接隻蛋佬 on the way to Shirakawa Go。我看伊個一個 dam 嘅，我看伊成個是一dam 嚟頂。because 我看到伊有一間茶，伊有茶機長拖出來啊。maybe。你看到伊either that or 是 control。成個一間長咧，成個一長拖出來。一米唔追啊。頂到嘅時候。有啊，伊兩把 flood 佢哪裡位 ？because 有鋼嘅。I think 是 hydroelectric dam。maybe。有。我知，伊個厝 village 咯。伊個厝頂是 thatch，伊成個伊厝頂嗰度是。舊嘅。你看，伊是一個 region 咧，唔要講。伊成個你阿達厝嗰咧，然後有噴水嘅。我未追。噴水嘅這裡。係咪噴水？我冇嘅。噴水，因為我看一個 documentary，伊本是人哋看嘅厝，但係人講成個 dry months 嘅時候，
正用着哦，就會哦，所以特別成做 sprinkler 呢，係可以嚟嘅哦，海膽哦，是這邊哦，是哦，我未 sure，特別我就係講這裡出頂咧，會打閒40到60年，哦，真係好了，而且這裡為規則淡淡嘅。because 伊大山頂啊，伊隔鄰嘅就你看下底有 sakura 㗎了啊，你看這邊㗎啦無 sakura，因為伊只嶺嘅數，跟住有一張咧下邊，伊隔鄰嘅數，哇！伊個山風落來嘅時候，哇！嶺準啊，所以即個位咧，人真係暑假 winter 嘅時期，因為 winter 嘅時啊，你看到啊，伊個 snow 啊，掉到啲，as 伊出頂，石塊咧，伊出頂咧舊，然後人感覺我真係趣味啊，即個位，因為是 UNESCO heritage site 咧，但所以人真係暑假去。我看過 YouTube， 我看過，即你有看過啊？真係水 ，I think even autumn 真係水，you know summer 只係 festival 我咯，所以我只係水。I think 係咪 season 佢們誒 ？I think 個鏡落是講我咁辦起咧，個特別我別啦，of course 我到日本落禮拜啦，是禮拜啦10節嘅鏡咧嚇，伊實古拉就出咧，即係會。嗱，安尼咯，即係咯，安尼款嘅安尼 scenery 咯，老 winter 只係暑假去。即係成個你 Winter Wonderland 嘅線啊！對，我感覺我即係是成個 Alps of Japan 咯，即係會。伊真係爽嘅 feeling 啦，like you know，只係水。然後即係 vending machine， dry 下。vending machine 咧會出來，我看到咋，我咪去買哦，我幾波啊！領嘛，嗰時有人 dry，伊成個咧順道步安尼哦，阿老老嚟啊，伊是阿美。我唔識，呢是 Korean 這是卡達伊 Japanese 咩？卡達干啊 ，Japanese 係 Korean 啊，特別是卡達干啊喎，特別係寫 soup 啊，係咪 soup？ 寫 soup 啊？啊，這是 soup。係咪 soup 啦？這是要將骨巴，要將骨巴。他是 soup。佢真係順道步唔想比賽。這裡有古巴，這裡冇古巴嘅嘛？哦，古巴是咩咧？古巴是咩？古巴 clam 啊，冇啦 ，clam 唔係古巴 ，clam 係甲巴。甲巴，它是 soup。甲啊 ，pigeon 啊。哦，甲 pigeon。拗啊！哦 ，CUP 啦，拗啊！哦，卡普，卡普，卡普。代表你咪先出嚟，我感覺注意啊，你咪嘅。我係頭一擺去日本嗰時，我話哇 ，winter 我頭一擺去是 winter， 哇，伊個 vending machine 佢有 dry 掉啊，個爽咧。啊，佢有 dry 個爽咧。你伊個罐佢就 dry 咧，見到零零。對，我頭先我看到 soup 啦。because 伊個我有一個賣烏冬啊，賣幾個啦，都唔敢買。因時陣時嘅比較多 vending machine，對。是咯，計趣味，我哋然後即係門是大 village 裏邊。講就係乜嘢？即係 vending machine，我個朋友日本人嚟，伊到啲 KL 執唔到，所以伊啲 KL 離開伊公司咧，伊就當然係 go back for good 啦，啲日本人。係陣時我到我去東京咯，我去吹伊日本咯，係啦，阿妹坐我去行就。係啦，伊講起 vending machine 就，伊講我啲馬來西亞陣時，伊唔敢用 vending machine 嘅就。哦，而家是伊標到馬來西亞 vending machine，你落嚟了，伊有可能食掉你雷，或無走你雷，伊有食無好嘅 impression 嘅。特別講啲 Japan 嘅話咧，嗬，伊講你 even 嘅1000塊bằng你去啦，伊講我100% sure，伊特掉會走你雷，伊唔日特掉出嚟。伊真係 proud of 這類物件咯。伊講到日本嘅咧 ，every vending machine 都看到有好嘅話咧，嗬，但都係一樣嘅。伊講法國嘅冇相啊，伊講伊換咗啲上牌啊。法國嘅就是阿龍嘅朋友嘅 impression 咯。哦，你冇出嚟咯。落雷落去啊，無走雷無出來。我美國嘅呢？美國嘛是安尼。冇美國咯，我做嘅我度嘅事啊，嗰陣時落雨嘅時候，來啊，掉冇都嚟。但你哋殺伊，浪。我條 QQ。
我叫過，然後往時一人個未講，你叫我來叫來咯，那跌一跌，然後可以吭可以夾啦。忙掉的士就好啊，基本上係得。有人叫的士咧。Oh my god！是啦 Yes， because it tip over 但你們有嘅咋喲， ？By vending machine。危險啊 vending machine 都美國嘅。我到我嘅時，我做工時，我做工到啲咧 computer lab，會做咧 lab assistant 咩？即係個 lab 嘅人哋啦。特別我係 shift 是12點，咁咪就早起7點嘅。So 我是阿妹12點做緊，咪早起7點放工嘅嘛。所以我特別幫妹時冇人嘅 lab 㗎啦，人走㗎啦。usually 12點就一人夠加3點都冇咩人嘅。3點就係所以我就食矛盾條加corn chips， 我特別食。所以特別是叫 vending machine 裏面。特別那是有時日本人就好了，佢就烏冬係咪冇？我只是食矛盾條呢。我扮魚喎，你就有一人嘅計爽呢。嚟個紅景有冇？女啊，個紅景。係女一個未感覺講撩女。我有時候看他媽道理都係除掉啊。哈。誒，等下看即係南面出頂南面嗬。啊，出頂南面。你看伊個 design 啊，是怪哇。用手嗰啲做嘅嗰啲，即係有攞三樓。伊特別真係用嘅呢，伊對 with 好嘅snow 嘅搞，所以特別真係用。但係伊出頂是伊成落架去托卡去嘅嗬，伊出頂。I mean 伊只嘅嗬。冇。你架樓，伊架樓。係咪架樓？伊生 shoot 落嚟嚇呐 ，slide 落嚟。伊喂，啱講有 sign 講啊，winter 是 around it。別使企到啊，係你roof 嘅，because 除落嚟 snow 嘅 avalanche 落嚟嚇，除落嚟大事都驚人，啲 snow。嚟，今日我講佢掉個，有時我呢陣時係嘅啫嘛，大隻。哦。啲 village。係呢時只個人大啊，是 already 成日就冇人大啊，就 preserve 翻下呢。冇，伊是有嘅，即係 village 裏邊個人大。而家即係 village，你 zoom in 嘅時候 waterfall 嚟嚇，你直接看我看。哦。係 waterfall，等陣我喺度看。cascade 啊。水啊。水。即係 Shirakawa 嗰個會有人大過嘅伊處㗎啦 ，because 伊係個 agricultural 嘅嘢，然後就係 I think 然後是整 B 入面嘅 paddy field 入面，我看到 paddy field。然後伊人都是伊厝㗎啦，有幾嗱樓 ，because 伊人就拍下咧菜㗎啦，可以打嘅。然後即厝特別係咩？伊人特別有 central 嘅成個開開啊，伊是 open fire，伊人叫 Irori 啊。So that when look 伊開起伊煙起嘅時，係咧insect 㗎啦，被接嚟。insect 㗎啦，個被接嚟處咯咋。哦，煙呢？是係咧 organic 嘅 material 嚟嚇。OK。嚇。所以特進處。打咩別使上打，㗎啦有時你。特進處要一個想只 fire pit 呢？ 嚇，都係伊處裏面。OK。然後he also keep the roof 芒小淡，比較少淡，因為 rot 啊，伊 roof，because 伊 roof 是 organic。伊是一支嘅嚇，伊是茶基啊。伊一支嘅，嚇，成個 straw 呢，你看到有坑呢，有坑，有坑，但係伊成啊，伊成 straw 啦，所以伊有成，伊是肥嘅草咧 ，essentially 啦，係。伊個安尼像個 straw 就掉啦，就 bubble tea straw 啊，你搞安尼背啊。有安尼。所以咪 lightweight 本啊，不過就重啊。特別伊係一嘛。塔就只舊。一個塔啊，個舊嘢只舊。特別伊人塔一個舊嘅水就嚟病咯，伊人有夾到界啦。所以個了白白。你有去幫掉伊 straw？都冇多隻餅白嚟喎。特別重，伊冇講就重啦，伊輕嘅啦。你是 empty hollow 啊？滿是蛋碗啊，都安尼謝咗。係啦，我知，特別一支是冇講就蛋啊，特別怪舊本嚟嘅就是伊被 collapse。伊 because 伊 fiber 成滴嘅呢，嗱，成滴光嘅呢。怪舊呢，伊定，伊只定。
但你講無重咯，冇感覺重啊。when you 隔了一路一路安尼，插起來拔起來啊，下起來啊，哇，唔是無用嗰隻。嗱，你看下話，這裡是大大街啊嘛位，這裡是嗰一個 village，我去哪位嘛？直接是我坐 bus，about 50 minutes from the other place， Shirakawa go， 這裡是 open air museum 嘛，即間，真係 interesting 我感覺，這裡唔是 UNESCO like。即係挪威嘅咧，是 UNESCO heritage site，呀。然後這裡我感覺這裡 museum 較好 ，because 伊較濟隻個 history 嘅物件、歷史嘅物件，也較濟講哦，這裡 building 是幾來做咩？所以這裡 building 嘅了大，這裡 museum 咪是 surrounding village 啊，無人大了嘅，哦，伊人 move 嚟。搬你厝嘅咧，搬嚟啊！maybe 貴起貴，踢啊，佢就貴起貴。你看伊厝頂啊，你車是成個伊成地嘅可能。即係無人大咧，嘛，即係時間了是 museum 嘛。所以有人大嘛較 well maintained 咯 ，because 伊有人倒灰啦，係咪？然後有去改嚟厝頂啊，即係是more like museum 咯。特別我感覺真係水，咁即係 surrounding area 嘅了。都是安尼厝了，大家嚟這 video， 我哋看行景。那有一個 water wheel， 唔知你看到 beginning 嘅時，有一個 water wheel。generate power 時候是加物嘅。冇伊是 for grinding 嘅，grinding stone 啊，加物嘅。安尼咯，了這裡是加拿大啊。我加拿大啊 castle 嚟位嚇，actually 你講靈媒啊，加拿大啊，伊有挪位真係出名大一人嘅位，一個位咧都是一個真係 world famous 嘅 garden 名 Kenroku-en。So this was in the grounds of Kenroku-en。我人 actually 去愛去食物件時，我唔知講這裡是真 famous 嘅 restaurant 嚟咋。because 我人去個唔定啊，我過嚟就係講，哦，別怪我人等下3-4個字嘅呢 ，to for table。然後過來啊，都坐到唔定，哇！都 surrounded by sakura 嘅了，伊寫個一個 picture 呢，都看到啦，位嘅啦，伊邊度嘅啦 sakura。然後一度，啷quite 跨嘅好，嘅 dining hall，我看成個。跨，特別四腳人嘅桌頂是真係跨。四腳人坐桌頂啊，actually 會坐6腳人、7腳人、8腳人嘅咧。貴啊，你食面。我人食無貴啊 ，actually 你在做咩數 ？actually 伊人擺一個嘅了是 for 一個大 group 啊未來。哦，是。嚇，伊人 preparing for that，然後我人坐了是哇，介爽咧，伊 view 嘅了水。然後一套卡啦，一套卡。surrounded 嚇，伊是tatami mat 嘅咯，伊是坐 cross leg， 然後特別高呀水之類，物件無講貴啊。你另外叫啊，佢叫叫冇啥物件，唔是 set 嘅啦。嗱，我人叫是 set，即係 set 冇20幾塊呢。一人一 set 啊，那是啷？外家 order 隻udon嚟 set，伊人落叫 shell 咯。然後我食嘅是 raw shrimp 啊。哦，嗰啲嚇。because 伊人出名是係你伊人出名是即係是雞，即係冇是雞湯 ，jibuni 啊叫。豆腐。雞湯，20幾塊呢啊！我話嗰一個 hot pot，嗰個咩味噌酥啊？嗰個開湯。佢去，但因為啱食嘅，我啱食蘇巴，3種嘅蘇巴。哦，OK。你話這裡是這裡 Kenroku-en 咯。一隻花，不是 garden 嚇。這裡 garden 真係。N 是 garden 嚟做嘛？真嘅，對，伊真係出名 in the world，because 伊人啊，擺伊出張，一支啊，你細細支嘅物件嚟 trim，伊 shape 嘅了，伊出張真水嘅。伊貴嘅位嘅啦，真係水。嗱，這裡是 famous 嘅出張，伊人掉啲 key stakes 啊，都 give me 出張起來 ，because 伊愛 shape，你知啊？伊成個人做 bonsai 呢，特別是隻 lifestyle 啊。對，嗱，actually 你看到啊，有一個人到來面，伊啲個唔頂嘅，你看到佢，你樓梯嗰邊，這邊。哦，我覺得鐵樓梯，yes。伊到下邊面頂啲一粒啲隻啊夾項目咧，佢計出張，看啲幾哪嚟㗎？係咯。伊人有嘢去做，但係所以我對嚟這邊啊，我看我來 sakura，
掉加他毛个了，咁樣就蹭蹭嘅呢咧，度嘅你講只有閃過，即係咪日嘅了嘅啊？來去是日本啦，China 本時 China 本時能夠過，即係咪日嘅咧？而家像只能夠發展樣嘅 tourism 同嘅，Korea 本未派本嚟嘅咧，馬來西亞嘛未派，如果馬來西亞嘛未派，今年是 visit Malaysia tourism year，唔係咩？2026啊，嚇對，達位啊，水嘅哇 picturesque 講。即係日本水河咧，韓景嘅水鬼，哇！即係一個 bonsai 咧，in the middle of the lake。誒，兩仔哦，講到凊彩翕啊，兩仔哦，當今迄個Iceland 嘅 airline 啊，有一個未夠4月30號 until 4月30號，你去 Iceland Air 嘅 website 你度看到咧，有一個 campaign 一會bad photographer。我未參加，300真未使記嘅，300真未使記。我知這 campaign，以後都個集清。佢翕咪就歹看到嘅時候。冇嚇，伊被 proof 講嗬 ，whoever 翕小影本是水嘅，啲 Iceland。哦，就是講咧，你被翕到歹看嘅小影啦。你翕被到歹看嘅小影，變咗韓景水。But 這裡 professional photographer 別使參加，only for non-professional。阿伯咁啲你使記咯，哇！你回本吧，就你係背住冇回本啊。我唔係我 submit 佢 photography 嘅 contest 佢。你去 try 啦。我唔係講上邊記，誒個可能講就清咗，US dollar。那我講就正騰。Iceland 你見 website 面俾都看到啦，要是嚟 campaign 嘅。喂，個位騎馬拉斯啊！哇，本是 bucket list 啦。誒，等陣。Really bad 啊，這邊。Really bad photographer wanted 嚇。啊，掉，你看掉嚇。trip 啊！No, very bad at framing, not familiar with composition, color theory. share screen 啩？係咪 share screen？ Bad.com。但係是唔是？代表我教葉小英喎。伊拉做 audition 錄咧，做 audition 講錄是 bad。你對 apply 嘅，你 apply 你翕一個 video explain 講做乜事錄有咩請錄，你個 answer 幾個 question 嘅。你 try 話咧，冇面見嘛 ，try 冇咪冇咯。你會話爽咯。你 try 啊背啊，阿龍。我俾翕一個 video 咩仔，我俾 try。哦。以後你記得 will your bad photos finally pay off？我俾看多利多。哦 ，OK。即係水哦。Kanazawa Castle，so Kenroku and 對面就是 Kanazawa Castle 啊，所以這是 Kanazawa Castle。我冇去掉 ，actually 冇搞點先係數。即係 imagine 成個日本嘅 picture， 就水嘅小影啊。你想講佢哋 animation 哦，你那是了嘛？跟住嚟 lunch， 你知啊？你梗係 good luck 呢？你梗係搞咩呢？你所以講 animation 話掉日本嘅景講是正嘅。正嘅，所以這個小影是出了被參加下你 Iceland 嘅 campaign。未啦，未這裡 professional 嘅。伊比賽就是伊畢竟個成日看嘛，凊彩唔是 professional，翕出來個水因為伊地方個水嘛。掉日本咯，actually 本事咯。凊彩本水啊，啷個係冇好嘅時候講那些表協就應啊，我咁啲啊。我係咪出嚟嘛？我都唔係講句。你成個烏里蘭啊，伊你一碗嘅麵啊，你古巴佢就等佢俾叫上。拍開咋，成個一個啦。迄個 feel 嘅嚟講。OK，嚟，我看多利多，係喲，唔是，係喲，多利多，得咯。係喲，我唔捌去。我係我大過，我唔捌去過多利多。哦，等陣下。我當今後，人當今，vertical 都看過人看啦，我嗰個教人看過，教人看 Facebook 冇咩人看啦 ，YouTube 嗰人看過 YouTube。我看到啊。等陣我先，一個。對咯，
真嘅，我 panoramic video picture。什麼不啦？真冇，我幾件。這裡哇！看到啊看到。哇，你看 click 住一點，哇！這就是多利多啊。托利多，他們 country 啊，未記得同你講。Spain 啊。Spain 啊，對。托利多是 Southern Spain 呀。冇一種。Totally 呢成個 mode 呢 ？Totally 成。呢個是成個 picture medieval 嘅 town，嗰時安尼換。Because 有一個 palace，一個一個 tower 安尼換。Toledo spell 成個 Ohio 啊，Toledo 啊。對，像。Maybe Toledo 是 take 名 from 嗰邊。Maybe Toledo 嘅名是 from Spain。Oh my gosh！舊日水，你講真係是 Canada，我冇相信你，因為 Quebec 冇是啥呢？Quebec 冇是啥呢 ？Quebec City。你想去到啲山入面，你看到佢粒山。對山。對，再個一個 river，然後看一隻 picture 伊個出名係你隻tower 四個 corner 係咩？你隻 palace 係啥事？即係而家就即係 classic 嘅 castle，然後話佢貴嘅咧。OK， 我條去啊，這位。特別只細呢，你一個搞啊，你使大隻咩？使本，但你大 Madrid 去只快呢，你坐你 high speed train，只快個搞了就。阿龍話暑假，應該阿龍嘅暑假嘛？安尼所在一處 building 嘅了。Dresden 唔知你看呢？係咪位？Dresden 是到嚟。sorry，莫幾長大喂。莫幾長嘅大就係 Dresden。即係過到，我聽過過到吧。或者佢 Prague 是20 km 嘅，30 km。即係過到吧？嚇，即係冇水靈梅啊！我 bucket list 嚟。水本啊，啷看啫？加 Granada 水。佢都話，我其實零天嘅時候12季嘅可能，然後 citrus 嘛，然後佢嚟 Southern Spain 啊，一張嘅啦 orange。Sevilla 嘅過到巴是我去 Sevilla 啦，過到巴我坐火車過特別去，佢嚟嘅落嘅啦，伊有 orange 咗，特別未食嘅。做咩數？只開個水一部電，特別只胖，你味都是 orange 嘅味，喺未食咗。然後樣個有一個 machine 啊，像板就咁。對，切嘅就那個橋。像 walnut，你看成個 walnut shaker 呢？依是去做 jam 啊，是係咪我冇唔知。特別唔是甜嘅啦。做餅咪咯。嗰度巴是樣出名食嘅物件。就是你騰即 soup 叫做 salmorejo。Spain 隻物件接落嚟是好食嘅，好食。Spain 嘅你 zoom in 嘅，你 zoom in 我俾看一下，一隻是白啊。係要叫咩？一隻鹹糊那邊啊，你都俾嘅。內來。然後伊是 tomato soup 特別食結，因為摻肉啲落去加。OK。伊摻成 breadcrumb 落去加。呢啲是成個白 cured meat 呢，很好。對，樣個聲，我未記下面白來，像培根啊那款。所以這是過到巴嘅屬於樣嘅 national dish。national dish 是所在 dish，signature dish。因為伊內錢成個看成個赤惡啊，呢？對，做成無妙。特別都大間 restaurant 有嘅，所以大人有淡薄無相嘅做法。你是 glam 啊？你什麼啊？另外隻。啊是一碟是 truffle。係意大利啊 ，sorry， 係意大利，這是牛扒，攏聽過牛扒哦。嗱，等陣好你看者，你看咧 ，orange 個了，哇 ，orange 個了，貴嘅咯是 orange 個了。水哦，嗬，你隔樓只是嘅糯啊，特別冇啦，特別。糯有嚟為糯，落殼開個糯。你邊個使嘅嚟做成個 control 啊？就做 ，because 係只胖嘛，所以使啲 extract。樣有嘅做物件，樣切啊翹起來 ，because 內行嘛，一部翹切啊翹起來，搞到殼開，一軟แล้ว個辣神แล้ว個骨就嚟學到嘅啦。แล้วที่เราเขา serve orange มีสิ่งอะไร做 perfume อะไรมี嘅ไหม
可能應該做物件，意思 just oil 啦，maybe 做 furniture oil 係咪？伊可能會做 jam 啊咪 ，because jam 你都加糖啊，係咪個蛋味素嘛？你無加來，我食，because 食烤嗰隻酸。你是 orange 的啦 orange 有啦，我誒，食水啊，嗰度吧，其實細細粒蛋啊，but quite interesting。我喺想當見我我都冇 obsessed with retirement 嗰種仔嘛。我唔是，你唔是啊？我們是我把你挖掉了，你當 retire 掉啊嘛？我把你 retire 掉了。So 我在想，阿莊大媽都每次嚟嚇，係咪？即係是 Alba 即係 Italy 係 Alba 即係 town。Alba quite interesting 就係細嘅，quite 就 small town。我 Torino。Napoleon 條prison 嘅位嘛係 Alba。Napoleon 條。我再食物件，只兩行出名，一 white truffle，加一出名是一邊出佢哋 hazelnut 嚟，所以 Nutella 邊來 ，Ferrero 你公司是合併來。這是唔是 carbonara 嚟？唔是，伊是 just 只普通嘅 pasta 了，伊係white truffle 度面頂。所以一地個啦 white truffle 咗，梗係這樣的話。所以你去意大利嗬，你盲買 Nutella 即一樣合併，意大利有只樣家己嘅 hazelnut chocolate spread 嘅咗，然後嗰真正好食嘅。比 Nutella 更好食 ，because Nutella 係隻糖啦，一個係你palm oil 啊嘛，樣 logo 嘅無係 palm oil，然後樣第一類 ingredient 嗰是 hazelnut 啦，所以 oil 是大 hazelnut 家己啦邊一部嘅。正就標嘅 hazelnut 嚟。樣嗰隻係50%、60% 是 hazelnut。แล้ว有 sweeten 但冇啦冇呢點啊？你係sweeten，要係作一成嘅 ，because 要係成 chocolate 你睇你話即係。即 Alba 成日睇咯。一家細啦，就 quite small town，但係 OK 啊，because 伊 truffle 出名，所以就到我們看到 truffle。喂 church。OK， 咱講啊，阿龍，我等陣，我聽過 Bologna。But 嚇 ，Bologna 嚇。嚇 Bologna。North East Italy。對，我感覺真正伊無講雖然講真靚妹啊，特別怪水本 ，because 真正 medieval 嘅，真正 medieval 嚟看，伊嘅所在，只頭啊啦，一隻物件乜出名？伊Parmesan只出名嚇。哦，伊Bologna 是 Europe 裏面第一老嘅 university 是在 Bologna，所以喺 Bologna 在 Europe 只出名，我捌過只人去入邊讀冊在 Europe。然後這裡是伊 university 那邊嘅 medical branch 啊，這是樣古早嘅咧。係人，唔是，這是 classroom 嘅咋，一架 medical school 嘅 classroom 嘅，所以中嘅咧是對啊係，一中唔是係是人嘅 lecture 是。quite interesting 啊，看。我跟他查嘅了咯，嘅水呢 ？Yes，跟他查嘅了。哇！這是 classroom 一個學位，你 university 裏面一個學位，哇！根本上冇上嘅少啊啲dingen。但了一樣嘅 coat of arms 嚟講。哦，這物件。哇！這是幾時嘅事？幾年 ？Before pandemic，即應該是2017。2017。因為我就是當然只想講，哇！看到人哋介紹，因為我想到該這物件，該這所在攤去一方了，你知道當然嘛？我唔知邊個時候好就，我就咪有時候會，我真係想俾佢 Georgia 大咗就，because 暑假啦，我 maybe 今年啦 ，maybe 啦，我去教我頭家講，學我做 remote。哦，因為 internet。要 internet，真快嘅，樣即係物件有嘅了，佢啲 infrastructure 好嘅，structure 好時嘅咧，有 WiFi 好嘅了係。我就俾教頭家講，學我去到一個月，我自己出嚟嘛，特別我就是 work from home 嘅咯，一個月多啲俾佢，我會做咩物件就，我俾別處，佢就做咩別處，我 local 嘅 friend 把你個別人咗，伊把你個別自己 local Georgia 嘅 friend，Georgia 嘅 friend，特別你是 local 嚟，伊俾咪就，伊俾自己嘅 apartment，伊可看成嘅，伊有房間。แล้ว一間房間，一個 living room，係啦，一個 toilet，加絲絲格格呢咯，$50,000。
哇！所以你上邊嗰邊有一間厝，所以你起是很大呢。唔是，你俾睡住去？哦 ，Airbnb。Because 當呢啲 start 掉樣嘅 tourism 就，so 有 agency 咁講 as you Airbnb 嘅，依咁都睡住佢咯，然後依就嗰啲跳 percentage 咯。哦，OK。你我使去多，我去時我使去多。真係咪變啦？俾佢嚟 building 起嚟咯，咁啦變咗學嘅就俾佢嚟 building 嚟咯。流浪經就。咁就講啊，啲 Europe 啊 Georgia 有一個 district 啊，是講學嘅就話人知講嚇。我唔知講哦，就 Hokkien speaking district in Tbilisi。Along Georgia Hokkien 話作叫，我唔知。Tbilisi 啊，我上啲學邊叫做，because 人嘅國家名 actually 叫做 Sakartvelo， 所以我是上啲叫做Sakartvelo，我是很想啦，我呢個水呢 Sakartvelo，我Georgia就唔知得叫本啊。特別你對 original 叫伊人叫嘅名，伊人。他們意思話大樣嘅所在話，還是名咧？我其實在 Tbilisi 係咩所在 ？Tbilisi 就是 dry 所在。warm 嘅所在 ，warm place。你使叫嗎？嚇，你使叫對學嘅話講。作個別事。冇心咩？騰個別事。心會。OK。心。感謝大家起來講下不知時候，那是我退休嘅時候，我係去啷成個自家去嘅位。我特別係我都冇上班嘅時候啊。Maybe 是 because 我做工嘅時候，我係 now 係我當見我是 program 是對馬來西亞考嘅嘛呢。我係只學，所以我嘅 priority 嘅了是對馬來西亞。你就你 understand 咯，你明白哦。所以人在吼，你變咗我係 now 冇去想講要去第隻行，at least 我袂過啦。當今我 still，因為對馬來西亞本是家己關啲嘅一個所在呢，冇講俾佢。你紅經驗啊，嗱你們做咯。對馬來西亞，那是我退休了，我就會咯。我當今吼，我係 holiday 嗰陣時對馬來西亞呢，我近日教攤。我都用嘅了，喂 holiday 對馬來西亞嘛，所以變做我冇講去只隻位，我 priority 是在當今是陪我嘛咯。但是講我退休啦，我係使去大馬來西亞。你會使都對嘢點先啊？你開車個在你嘛，係咯，個你 nephew 個是個你知白去步上特別我講唔敢開車喎，叫你指話咯。我知嘅話，叫你 nephew 話咯啊。特別我其實我有一個，我有想啦，我有希望啦。特別我嘛唔知係咪，我有希望要帶我媽去看 sakura 嘅，因為我媽這是其中一個伊要做嘅物件。特別你明年都好記啊，緊記啊，明年。我特別 maybe 明年我 plan 我嘅睇一禮拜 leave 嘅時陣，我看我帶嘛。特別伊有淡薄成日講，因為真麻煩啊。咪去啊，麻煩看 travel， 特別就是對了我去，我能做慢慢嘅物件，特別我特別會曉講，安怎去看咯，我唔知。你哋 plan 好時咯，你每特別有多啊嘛，因為 specialty 多啊嘛，特別我咪去成啊，我咪去成講只隻位看東看西呢，我是要學我咪有機會看到你個 sakura 呢。係全新全白。你係使家己去啊 book 一個 personal tour 呢？使邊度？有 personal tour 較硬嘛，你 customize 太大。伊係大到落看 sakura 咧，無插真彩，啊！啲是要看 sakura 呢，所以日本啊，anywhere 嗰度啊，Korea 冇人看嘅。特別 especially 人講今年US 冇 sakura 咧，對 US 係會，台灣啊。阿 John 啊 ，sakura 咧嗬，我直接看點聲嘅就，一年冇水點聲。少，但係我特別對 window 只細呢，就細，雜誌啲嘢。特別你 must be 有淡薄 flexibility，because 啲 sakura 伊往時冇上啊嘛，我知嚇。對，會較冷，會較熱，所以較熱會較快嘅，所以你要 plan 一個 itinerary，because 你買飛機。單咧是 fix 嘅嘛對，but then 你是講你愛只對 sakura，你就 more be flexible，你愛去到一邊，and 加另每個位到日本咧，加硬 book 掉 hotel。
你去下嚟叫多啦，多叫啊，都免下啦，is hotel 冇嗰只位 book 貴嘅，我講，特別我特別 in travel 啦，because 我係冇咩驚，I mean 伊會驚啦，是講伊本來老啊，我嘛係驚啫。你咪睡車咯，你會使睡隻 shuttle van 啊，啊冇伊嘅 trains 㗎啦，是真嘅。特別多咧 private driver 嘛，private driver 咯，到時咯，特別 that's the thing 啦，你條。係你轉下你 window 咯，所以我就是講我當然做到咁，我較勤考咯。我就是退休了，我就我點成個 flexible 嘅話咧，我係suggestion 運轉壞啲嘅話咧，我係suggestion是3個月加尾一個禮拜 ，and 4個月頭一個禮拜。usually 你 hit 到sakura 嘅 percentage 真係高呢。OK。對，我去嘅時 the first 3 days 叫多冇 sakura 個 ，after that。但係 weekend one week 個嘢是前一逼嘅，呢時行嘅咪就成間我厝冇啊，我見到自己冇啊，我啱咪對你冇啊，第二集嘅砰，潮漲緊了，開緊了嘢，呢時 one night 貴掉落開緊了嘅咋，對，我是想諗我看特別係咪啦？特別我是希望講我會做夠啦，喲，那所以我就是想為哪吒退休咯，特別會升，actually 是講你 book 3禮拜啫啊。我是安怎？我是3年啦 ，within 3年裏面，我應該是 OK。我是唔想講，我退休本是 partially 退休，我是講 free 啦。就我頂住同人講啊，頂into financial independence 是topic 是，我會 free 啊，我免做工本會賺，唔是免做工本有累開，特別我本會夾開，咁樣夾開咪是。嘅嚟嘅開咯，還是冇淡薄物件做啦，所以我變咗就係 free 啦。想講我一年 OK， 我一年賺5,000、10,000冇要緊，係你是嘅賺咧。你若是整理嚟較濟，我咪賺較濟咯。我แล้ว下嚟我對 free up， 我想講我一年我做6個月呢，多做6個月，所以我 travel 就買貼成年咯。係你就是我哋是對我嚟講是真正好奇嘅situation 啊。你而家就是。independent 即 financially free 啊，就咯愛做咪做乜嘢下嚟講，你愛 video 有一個，我係成話咪先嘅咯，你當見成哇，跌落嚟嘛 freelance，對 freelance，冇 freelance 個冇就 freelance，I mean when 你幫我 semi retire freelance 是做shop啊，還是？我明講想講，我咪褪，我咪一半段，即係見你咪做嚇，你可唔可以使啦？嗱，即係另外一間咯，另外一間咯 ，OnlyFans，一間咯，我貴驚咯，我貴驚咯，係你話我貴驚咯，我未必貴你話再諗啦。你哋做係，但是我想到會安尼款，我就想到會驚你落山，我想要見你。去開一間厝了，我買了，幫佢做 Airbnb，所以有 income 入來嘛 ，passive income 入來。係咧，我 at the same time 我做緊個嘛，對。但係冇上國家嘅 control manage 咯。要 agent，要 local agent，要 agent 對。我 friend 你講，而家想同佢 start，有時會 encourage 人，伊個 capital 之嚟俾厝了，讓你世界 manage 啦。伊拉係 tax 貴哦，下邊。真係冇 tax 啊！我同你講明唔記得咗，馬來西亞 passport 啦 ，even Korea passport 嗰時，基本咧你係寫多360字嘅啫。哦，對，一年嘅，就一年嘅，就一年嘅。visa 啦，意思講。對，但係同佢，因同佢哋 push 掉這類物件啦，因為 develop 咯，所以我同佢是成日要去點嘢咯。誒，你如果傾如果要國家有人嚟講嗬，要傾到時你再看 before start。爆炸啫 ，popular 是未必都係 GP 啊。但你所在啦，我邊度會險啦？如果我們中國人去，我來就講，哎，這麼難吃都要死啊！有時人哋關鍵就，特別我邊度，我自己去過攞單嘛，馬來西亞人係屬界嗰無腦咯。馬來西亞人屬界，一隻係咩啊？你兩隻係路嘅就。不知可，咱邊咧叫我退休嘅事啦。或者咱你睇咱個前面叫我上尾做隻股嘅，但係邊咧嘅多嚟叫，佢講隻係麥緊嘅多，咱冇做成個嘛。Baskilan但我Baskilan Bas bersiaran lah Baskilan 我想去做工啊我想到啲邊領嘅借把隻個路就好咯就好個隻個對嚟邊領係你退休咧就 OK 即係嗰時邊領學嘅 LLK 多啦
แล้วปัจจุบัน幾名啊？這裡這是啊 maybe 個6節5名啦นะแล้วรักเดี๋ยวตีคิดเนี่ยฮะเลยหอดเดี๋ยวกุยกุยจะกี่ตัวเสีย落音แล้วสิปัจจุบันเรา做了啦馬來西亞嘅咱ก็是做กุย世界咯咱是去จอร์เจียตัวนอร์เลไปแล้ว去多利多ตัว無費得時，多利多半字嚟，有隻四年。係咪水啊？多利多。水啊！咱冇去冇上冇上嘅 actually 你慢慢行誒，大字。leisurely 比較生老啊嘛，咱睇曉咱老就比較慢慢行。我請你話你。細漢你。哦，細漢你啊！嚇？係咩嘅 ？business class 冇啦，你那是愛做這裡巴士嘛，特別只係一人訂好路咯。免啦，我家己攤喺裏邊，唔要緊。冇啦，你會 train 特別 business class 嘛？冇啦，你是冇你講 business class 係開車係巴士。係啦。免咧，馬來西亞免你做咩事免啊？你 business class 做我只係個 business class 係攤困啲啲嘅事，但是講要攤困啲啲是。我頂住我看到就樣出 economy 嘅 business class 係幫別人嘅，係咪？係你話冇 OK 咋？馬來西亞巴士做咩事免小雙？因為你坐條車平常多乜坐條就嘢，你坐啊，起價咧所在幾點鐘嘅對，咱個慢慢就 stop 啫，2點鐘、3點鐘，然後起啊，咱對起價 hotel 啊嘛 ，hotel 咧是肯定巴士個接啦嘛，就坐咱去白位置啊，係咯。是哦。免講就 comfortable 嘅，然後到啲巴士位，哇，老咗咯，想話。唔知有人參喎？你知哦，有啊，你知哦，有嘅人啊，成日做 gardener 啦，還是做 interior design 哦，之類就冇 follow 嘅。伊人有家己去嚟做多 group 嘅啫。So like for example 啦 ，let's say 伊講伊愛去 Greece 嘅時候咩啊？即叫 interior design 就冇，伊講伊去 Greece，但係是伊講哦 ，if you like to join me，10人嘅10個 spot，so it's like a private tour 咯。然後是伊就嚟 explain architecture 物件咯，所以嚟伊人包伊啦 ，you know，but 人會去 join on the tour，but 伊們 partner with the 唔知佢哋多咧 famous 嘅 tour company 啦，成個 Contiki 啦，呢，你就係 you can make your own private tour，you know that？喂，我講條。你做 BGH 啊，真係俾。喂，我係小嘅啦，唔是我這是我哥嘅。你 hang out 呢啦？這是我哥嘅伊個 friend 嘅這咯，就是樣是去 travel 咧，翕相影是水嘅呢，嗱，即到 Northern Muse 嘅，到啲 Northern Muse。大 Northern Muse。特別係即係一部 boost 咧，你看一部人嚟嘅物件。啊，不一部個 start 咯。伊把佢 launch 伊就背係咪？即是 start for when he retire 時，伊做 full time 啫嘛。哦，伊 plan 啊。所以咧有時咧，佢嗱是水，佢就是嘅翕相影晒 friend。水啊！所以你特別我係小嘅，我唔是安尼我唔是安尼翕相影少，我就俾夾做 Instagram。會幫晒，只啊，通幫晒。做咩事？咱未使想是stop，咱就俾 hotel，就咱就俾 home base，咱只個通幫個 continue 只。做咩事？我去巴海，我俾睡 hotel。巴士再見。別啦，我嘛，我巴士。你去教邊啊？嗬，教啊隻 home base 嗬，咱 hotel 係 home base 啊。所以咱係你較 leisurely，但冇個成個嗬，你退休嘅人，唔是成講俾講隻呢，咱隻慢慢隻一位，咱免講是係試個山佢百位嘅就，咱正隻淡薄隻一對maybe no stop，然後去到另外第二 stop 時，咱到 hotel。แล้วแต่ relax เป็นแรงที่อีโปที่ KL 去馬來加呢？這裡會停哦。對。是啊。少。台北。你停咗咩？I mean 停幾多點鐘？只攞啦，停就 hotel 就啦，所以你一係睇只成個 maybe 3位是4位只啦，嗱。你 before 你出嘅時候，係睇食 breakfast 嘛，然後去後面食 lunch 係是maybe 個 travel 去另外一個島是食 dinner 冇食 check in hotel 食 dinner 個食 dinner， 唔係就去個食 breakfast 一個早行咯，爽哦！我未食呢隻哦，就是
你冇即係報咪是會使？你話定住哇，定住咱其實咱去北海時，咱咪是搞食本嗬啊，八點啲嗬，嗱阿妹食起哦，阿妹食起啊嘛，就早起 breakfast 個食，媽仔早起，嚇，咪早起 breakfast 食，嗱就 lunch 啊，嗱就 lunch 啊，哦，啊就我哋嘅 BM 得嚟就 breakfast，對 yam rice，我半 yam rice，我諗到啲得嚟食，我到啲，係你河飯呢？係你係咪？北海好食，伊名係咩啊？誒，北海咧食你師傅你是講咩啊？係你是唔知咩班帶咩 cruising apparently，讓 cabin cruising 嘅叫咩啊？班帶咩啊？班帶，我未記班帶啦，北海。伊隻出名嚇，就就只師傅那邊㗎啦。你師傅嚟嘅啦。我嗰邊食咯，咧嘛就早起時，咱去 breakfast 時，咱是，係是 BM 係你河飯。係是 BM 咩？冇啦，冇啦，佢就 breakfast 位，佢就 breakfast 位是 butterworth 嘅。伊係啦，伊實開始河飯啊，可能啦。河飯嚇。啊，แล้ว叫咩名啊？你冇是出名。ก็叫做 lunch meat เลยอ๋อ然ก็叫 lunch meat。แล้ว lunch 是 lunch 係你 lunch 好食咯，我愛去食過。鵝半咯，鵝半係你 BM 嘅鵝半。famous 係 BM。好食啊！我是個食，我那時候食，我未去食過個。我冇感覺好食啦，我俾坐埋去。Very good，有一個食羅仔，特別係你黑人呢冇虧。對。我人羅仔冇虧。對，第二個冇食，I mean OK，呢啦，傻呢，特別人唔是有去食咧咩？人有去食，你冇去過。早自己是往你去啊 ，before dinner 嘅時往去食咧。我未去 mall 咩？有人去 mall 去 shopping 噶嘛？嗱，至少3大名俾咯。我人較早自己是往去迄個為什麼啊？講去食你個個那 shake 都冇去，迄個伊是米 goreng 哈，米 goreng 米udang 嗬。哦，米 udang，你去食米 udang，你送嚟對我病嘅掉。係你話俾佢咧，แล้วก็嗰隻落รู้嘛俾佢，เดี๋ยว係成日啦嗰隻落，就是講未食那隻咯，你講我食隻咋？特別你免食就隻嘛，你去免食攞出嚟。係啊，你食特別落唔好食咯，就使長期。我嘅有呢。啊，你是最 famous 啦，你蔡玲北阿妹啦。我依嘢係你愛要邊個好念嘅，你最。愛要邊哈，你叫啊你最 lemon 愛要邊，我梗係好念嘅你。OK，我就有 OK，感謝大家即係收聽，我往慢慢講，自己爽，慢慢行。我諗講句 overrated， 或者講 overrated 咯，唔通去。overrated 咧 ，OK， 反正咱講 overrated， 咱想下 overrated， 但是不到時咱講我寫起來先。Actually， 唔知地方有時想食物嘅 ，even underrated 啦。假借人去過為咗啦 ，within the city 個 attraction 嘛，like museum 啦，食物件咪，有你們是 overrated or underrated 嘛。所以唔知地方了，你在想下 activity。食物件。是去做嘅物件 museum 啊，做嘅物件啦 ，experience 啊，是講 famous tourist spot。Yes， 回路人啊，我回路人，咱檳城啦嗬，咱有聽過一個位叫 Astro Rock。有啊，唔捌，有啊，住冇聽過？Hiking Astro Rock 嗎？有，係咪嚟？佢比一下食嘅呢，我上回去係咩啊？hiking， 嗱，這裡就是 underrated 嘅咯。即係另類嘅水喎。一皮嘅，嚇你水。得嚟，在客古檳城有一個細細嘅 hill，啲泡白店後背，然後客古伊有一個 Astro 嘅機喺下邊。哦 ，Astro 嘅機係咩意思 ？Astro 你 Astro 係 logo。哦，你即係講 cable TV Astro 啊？哦，嗱，會記有安尼會記 ，because 我找啊 with Astro。我 DC 我 TV3 呢 ，OK？ 冇 Astro， 這本是我這裡 trip 對去檳城嘅時，我一個 relative 一齊話嘅。白山哦，嚇白山，你講 Astro 咯，
แล้วโอเคลองยอง Youth Park 下邊botanical Youth Park 唔是 botanical garden Youth Park 嚟接去 Youth Park 嘅時候要一個位好你泊車嘅แล้ว你泊แล้ว是你啲 Youth Park 裏邊泊車行去魚門嘅所以是一個 slope 慢慢好你行到一個 fish pond 下邊就 start 了你就慢慢爬上去爬到一個位叫 Astro Rock 有 trail 有 guide 嘅了嘅so 全部冇坐我去我唔知過還是你對來我拄擼嘅時我唔知有這個位過 so 我是這個是 I think 我這是泡白包這是咩啊這是咩泡白條泡白條誒這是泡白條咧大啊係啦yes 你 retirement home 變成 BRR 是到我正年啦啊唔會變啊依是大樓是到咯大樓是到這邊大樓是這邊這邊對所以後尾邊你看到 Union 協和中和是正一白白就是 Union 協和中和正你正少這個對呀正是協和啦 OK 協和嚇OK 有你看到白浪波咯，你話咩？特別是 BRR 是到這邊咯 BRR 是啊唔會這邊because it's stable 嘅邊啊，你看到 stable 嘅，是叫 stable 啊，係字白對啦，河北大，河北大，河北寬嘅，stable。แล้วปัจจุบันอยู่นักข่าวเนี่ยว่าเบย์上了上 rugged แล้วอีก terrain 這個 beginning เนี่ย這個是一個 trail 咯一 trail 同埋 rugged 喎你爬上去嘅時候你是哎呦這是 Astro 啊這是 Astro Rock 啊應該唔是哦那有 trail 這樣的話呢 trail 啊冇會 trail 啊這個是你騎到 Astro Rock 嘅位哦然後這是一個山嘅一 beginning 有啦，這位邊嘅位布嘅金標下邊冇一個 hiking path，Island Park 啊，冇冇 hiking path。So this trip 我對佢3個月嗬，我發現到邊靚有真正濟 peak point 真正水嘅。哦，喂，真正濟人唔知。細漢你都唔是捌甲我講過啊？令你人講你特別講咩啱嘅時，其實你講有一個位。有啊。哦，係你是愛淡淡。冇，我諗嘅啊，冇得。白雲山邊。冇，你講會接落去嘅，你講唔知倒落去接落去㗎，唔知你講伊山巴邊接掉落去，保險位一頭接㗎去㗎愛淡嗰邊嘅。我伊人講對 actually 可能講特別落誒，特別落山，哦，OK，你白過一粒山，落啊個白起個一粒山。對，OK。哎呀，伊這邊啊，保險伊會白起啊，伊會落去這裡啊，迄個 Pepper Estate 啊 ，Pepper Estate 咁樣，胡椒花，胡椒花啊，等你個甲白起去過嘅。OK。我跟你講，大馬人講咩意思？困起時就哦，你心態豬誒。對哦，我就食第一樣嘢。我真，我一條困落禮拜。困落禮拜。可能個個故意冇對了棒嘅。第一個困難都可能個 actually maybe not good 啫。你真係是咯，我感覺你有真係接受起來啊。有啊。Because 我會記錄過佢冇聽到。對，我真係 topic，I think 我係 February 嘅嗬，佢告訴我未辦過。我嗰隻阿龍免困啊，佢困啊會。唔知哦，應該冇啲困啊，啲真慢下。佢對啦啊，未必冇困一啦，我看。早起啊。困一啦。你 anyway 即係我想講，我想要報時呢，就是即係禮拜，因為 maybe 我會報時你先，係做來做去，唔是係你變來變去，做鬼做怪，阿龍，我覺得飲過佢，真快掉要
啊，我被叫龙我到時咧episode 啦 ，maybe 我because 佢哋大馬路嚟聽到佢哋做鬼做怪，佢哋 diva fashionista 啊，佢哋我叫咩變面馬祖啊，就是你我稍微幫佢哋先，所以我特別唔知俾叫變面馬祖係乜啦，我講做鬼做怪是 creative 嘅藝術嘛，做鬼做怪。細漢嘅時啊，特別做當做曬想做佢哋是 creative 物件就對啦，做鬼做怪嘅事。然後大漢嘅時候做鬼做怪，當時你係 tap into 你做鬼做怪啊，嗬，變咗隻 creative 嘅人，可能嘅。OK， 講到這邊先，呀，感謝大家收聽，感謝我嚟講咧，2點半鐘。我咪 chat，我咪講啊，所以人慢慢聽，2點半鐘，人聽2禮拜，人自己人慢啦，人自己搬佢嚟聽。OK， 感謝拜，再見，拜。拜拜。哎呦！頂一禮拜無怪，要所以就變但係邊一個嘅點看點聽，等下就整，然後錄音就是對通知你啊。OK，下禮拜再見，拜。